أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. ރޯދަ ކުދިންގެ މުޅިން އާ ޕްރޮގްރާމަކަށް އަނެއްކާވެސް ހުރިހާ ކުދިންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ކިޔަން. މިއަދަކީ ވެސް ވަރަށް ތަފާތު ދުވަހަކަށް ވާނެ. މިއަދަކީ އަދި މުޅިން އާ އަޑުތަކެއް، އާ ގޭމްތަކެއް، އާ ޕަޒުލްތަކެއް، އާ ވައްތަރުގެ އެއްޗިހިތަކެއް ތި ކުދިންނާ ބައްދަލުކުރާނެ ދުވަހަކަށް ވާނެ ކަމަށް ރަމީޒްބެ ވަރަށް އުއްމީދު ކުރަން. މިއަދުވެސް އާދައިގެ މަތިން ތިޔަ ހުރިހާ ކުދިން އެސްއެމްއެސް ކޮށްލާނީ މި ޕްރޮގްރާމްގެ ބައިވެރިވުމަށްޓަކާ އެސްއެމްއެސް ކޮށްލާނީ ތިކުދިންގެ ނަމާ އުމުރު ޖަހާފަ 7924881 ނަންބަރު ފޯނަށް މެސެޖް ކޮށްލައިގެން. އޭރުން ރަމީޒްބެ މި ކޮޅުން ގުޅާލާނެ. މި ޕްރޮގްރާމަކީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒް ފަރާތުން ތިޔަ ހުރިހާ ކުދިންނަށް މި ވަގުތުކޮޅު، ހަވީރުގެ މި ވަގުތުކޮޅަކީ ވީހާވެސް ރަނގަޅު، އުފާވެރި، މަޖާ، އިބްރަތްތެރި ވަގުތުކޮޅަކަށް ހެދުމަށްޓަކާ ގެނެސްދޭ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމްގެ ޒަރީއާއިން ތިޔަކުދިންނަށް ލިބޭ މައުލޫމާތަކީ ފަހަރެއްގަ ވެދާނެ ކުޑަކުޑައިކޮށް އާ މައުލޫމާތު ކަމަކަށް، ނުވަތަ ފަހަރެއްގަ ވެދާނެ އެއީ އެއްވެސް ވަރަކަށް ނޭނގޭ މައުލޫމާތަކަށް، ނުވަތަ ފަހަރެއްގަ ވެދާނެ އެއީ ކުރިން އެނގޭ މައުލޫމާތަކެއް، އެހެންނަމަވެސް އަލުން ތާޒާ ވެގެން ދިޔަ މައުލޫމާތަކަށް. އެހެން އެކަހަލަ ބައިވަރު މައުލޫމާތަކެއް، އެކަހަލަ ބައިވަރު ސިކުނޑީގެ ކަންތައްތަކެއް މި ޕްރޮގްރާމްގަ މައިގަނޑު ގޮތެއްގަ ކުރެވުން ދާނެ. އެހެން ހުރިހާ ކުދިން ވެސް އަދިވެސް އެއްފަހަރު ރަމީޒްބެ މެސެޖް ކޮށްލާނެ ހަނދާން ކޮށްދޭނަން. މެސެޖް ކޮށްލާނެ ގޮތަކީ، ތިކުދިންގެ ނަމާ އުމުރު ޖަހާފަ 7924881 ނަންބަރު ފޯނަށް މެސެޖް ކޮށްލާނެ. މިއަދު ތިކުދިންނަށް ޕްރޮގްރާމްގަ ތަފާތު އަޑުތަކެއް އިވިގެން ހިނގާދާނެ، ތަފާތު މި މަންޒަރުތަކެއް ފެނިގެން ހިނގާދާނެ. އޭގެ ކުރީގަ އަދިވެސް އެއްފަހަރު ރަމީޒްބެ ހަނދާން ކޮށްދޭން، މާދަމާއަކީ މި ހަފްތާގެ މި ޕްރޮގްރާމް އޮންނާނެ އެންމެ ފަހު ދުވަސް. ދެން ހޮނިހިރު ދުވަހު ޕްރޮގްރާމެއް ނޯންނާނެ. އާދިއްތަ ދުވަހުން ފެށިގެން ހުކުރު ދުވަހާ ހަމަޔަށް މި ޕްރޮގްރާމް ކުރިޔަށް ދާނެ. އެހެންވީމަ ހުކުރު ދުވަހަކީ ރަމީޒްބެ އުއްމީދު މި ކުރަނީ އެއްވެސް ކަހަލަ ރަމީޒްބެ އެކަނި ޕްރޮގްރާމް ހުށަހަޅަން ނުޖެހޭނެ ކަމަށް. ކޮންމެސް ކުއްޖަކު، ތިޔާގެ ތެރެއިން ކޮންމެސް ކުއްޖަކު މާދަމާގެ ޕްރޮގްރާމްގަ ބައިވެރި ވުމަކީ އެއީ ރަމީޒްބެ ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. މާލޭގަ ތިބި ކުދިންނަށް މިވަގުތު ހަމަ ގައިމުވެސް މި ސްޓޫޑިއޯއަށް އައިސްގެން ތިކުދިންނަށް ޕްރޮގްރާމް ރަމީޒްބެ އެކީގަ މިތަނުގަ ހުރެގެން ހުށަހަޅާލުމުގެ ފުރުސަތު އެބައޮތް. ކުރީގަ ރަމީޒްބެމެންނަށް ލޮކްޑައުންގަ ވީމާ އެ ފުރުސަތު ނެތީ. އެހެންނަމަވެސް މި ހެޔޮ ފުރުސަތުގެ ބޭނުން ތިކުދިން ކުރާނެ ކަމަށް ރަމީޒްބެ ވަރަށް ބޮޑަށް އުއްމީދު ކުރަން. އަދި މި ޕްރޮގްރާމަށް ބައިވެރިވުމަށްޓަކާ މިތަނަށް އަންނަ ކުދިންނަށް އޮބެ ވަރަށް އެހެން ކަހަލަ އުފާވެރި އިހްސާސެއް ނުވަތަ އަނެއް ޚަބަރެއް ނުވަތަ ސަޕްރައިޒެއް މި ކިޔާ ކަހަލަ. އެހެންމަ އެ ވާހަކަ ދެން އައިމަ ހަމައެކަނި އެނގޭނީ ތިކުދިންނަށް. އޭގެ ކުރީގަ ރަމީޒްބެ ހަމަ ބުނެލާނަން. މި ކަމަށްޓަކާ ވެސް ތިކުދިން މެސެޖް ކޮށްލާނެ ގޮތަކީ، ސްޓޫޑިއޯއަށް އައުމަށް ނޫނީ ޕްރޮގްރާމްގަ ގޮއްސަ ބައިވެރިވުމަށް ކޮންމެސް އެކަހަލަ އިޝާރާތެއް ކޮށްލާފަ، ތިކުދިންގެ ނަމާ އުމުރު ޖަހާފަ މެސެޖް ކޮށްލާނީ 794888881 ނަންބަރު ފޯނަށް. ހަމަ އެސްއެމްއެސް ކުރާ ނަންބަރެއް ހަމަ ކޮށްލާނީ. އާދައިގެ މަތިން ރަމީޒްބެ އަބަދުވެސް ހަނދާން ކޮށްދޭ ހަނދާން ކޮށްދުމަކީ، ތިޔަ ހުރިހާ ކުދިން މި ޕްރޮގްރާމާ ހަމަޔަށް އަންނަ އިރުގަ ޤުރުއާނުން މިންވަރެއް ނުކިޔަވާ އޮތްނަމަ، ނުވަތަ ނުކިޔާ އޮތްނަމަ، ކިޔުމަށް ރަމީޒްބެ ހަނދާން ކޮށްދޭނެ. އެހެންމަ މިއަދު ރަމީޒްބެ މި ހަނދާން ކޮށްދެނީ މިހާރު ޤުރުއާނުން މިންވަރެއް ނުކިޔަވާ ހުރި ކުއްޖަކު ވެއްޖިޔާމު އަވަހަށް ގޮސް މި ޕްރޮގްރާމްގަ އަދި އޮބަ ގާތްގަނޑަކަށް ދޮޅު ގަޑިއިރެއްހާއިރު އޮންނާނެ، ނޫނީ ގަޑިއެއްހާއިރު އޮންނާނެ. އެހެންމަ ކުޑަކުޑަ ތަންކޮޅެއް ކިޔަވާލާ، 5 މިނެޓު 10 މިނެޓު ކިޔަވާލާފަ ނަމަވެސް އާދެވޭނެ ޕްރޮގްރާމަށް. އެހެންމަ ޕްރޮގްރާމަށް އައުމުގެ ކުރީގަ މީހާ ތާޒާވާނެ، ކުޑަކޮށް ޤުރުއާން ކިޔަވާލާފަ އައިމަ. އެހެންވީމަ ރަމީޒްބެ މި ހުރިހާ ކަމެއް ހަނދާން ކޮށްދެމުން ރަމީޒްބެ ކުރިންވެސް މި ބުނިހެން މުޅިން އާ އަޑެއް ތިކުދިންނަށް އައްވާލުމަށްޓަކާ ރަމީޒްބެ މިހާރު މި ރެޑީ ވަނީ. އޭގެ ކުރީގަ އެސްއެމްއެސް ކޮށްލާނެ ގޮތް ހަނދާން ކޮށްލަ ދީފަ އެކަމަކު. ޕްރޮގްރާމްގަ މިތަނަށް އައިސް، ސްޓޫޑިއޯއަށް އައިސް ޕްރޮގްރާމްގަ ބައިވެރިވުމަށް ވެސް ހަމަ އެސްއެމްއެސް ކޮށްލާނީ ތިކުދިން ސްޓޭޖަށް އައުމަށް ނުވަތަ ސްޓޫޑިއޯއަށް ދިއުމަށް މިކަހަލަ ކޮންމެ އެއްޗެއް ޖަހާފަ ނަމަވެސް މައްސަލައެއް ނެތް. އެކަހަލަ އިޝާރާތެއް ކޮށްލާފަ ތިކުދިންގެ ނަމާ އުމުރު ޖަހާފަ އެސްއެމްއެސް ކޮށްލާނީ 7924881 ނަންބަރު ފޯނަށް. ޕްރޮގްރާމްގަ ބައިވެރިވުމަށްޓަކާ ނަން ނޯޓް ކުރާނީ ވެސް 7924881 ނަންބަރު ފޯނަށް. މިހާ ހިސާބުން ރަމީޒްބެ ވަރަށް ކުޑަކުޑަ ރީތި އަޑުކޮޅެއް އިއްވާލާނަން. ސީދާވެ ދުޢާއެއް ކުރެވޭ މީ، ތަކުރާރުވެ ދޭ އާދޭހުގަ. ހޭލާ ހުރެ ރޭގަނޑު ދަންވަރުގަ، ކުއްތަން މިވަނީ އާދޭހުގަ. ސީދާވެ އުފެދޭނެ ފިތުނަތަކާ ދުރުގާ، މަތިވެރި މާތްވީ ރަޙުމަތްފުޅުގާ، ފުރިހަމަވި އަމާންކަން ލިބެވޭހެން، ދަރުމައިގެ ދެ އުއްމީދު ވަނީ ސީދާވެ ދުޢާއެއް ކުރެވޭ މީ، ތަކުރާރުވެ ދޭ އާދޭހުގާ، ހެޔޮ ހާވި މަގުން ކުރިހޯދޭހެން، ވިސްނުން ފަހިކޮށް ދެއްވާފާނދޭ. ނުސިޔާ ރުހިޔާލާ ފިކުރުތަކުން، އަބަދަށް މި ނަޖާކޮށްދެއްވާފާނދޭ. ރޮވިފާ މިއެދޭ ޚާލިޞް ވި އެދުން، ފަހިވާނެ ޔަޤީންކަން އާވަނީ، ސީދާވެ ދުޢާއެއް ކުރެވޭ މީ، ތަކުރާރުވެ ދޭ އާދޭހުގާ. جزاكم الله خيرا. އާދެ، ލައިސާގެ ވަރަށް ވަރަށް ރީތި މަދަހައެއް، ވަރަށް ރީތި ހުށަހަޅާދިނުމަކަށް ފަހު އަނެއްކާވެސް ރަމީޒްބެ މި ބައްދަލުކޮށްލީ. ތިޔަ ހުރިހާ ކުދިންނާވެސް ރަމީޒްބެ މި ބައްދަލުކޮށްލީ. ހަމަ މިކަހަލަ ބައިވަރު، ބައިވަރު، ބައިވަރު އެކި އެކި އަޑުތައް އަދިވެސް އިވިގެން ދާނެ. އަދި އޭގެ އިތުރުން ތި ކުދިންނަށް މި ޕްރޮގްރާމްގަ ބައިވެރިވެގެން ތި ކުދިންނަށް ތި ކުދިންގެ އެކި އެކި މަޖާ ގޭމްތައް ވެސް ކުޅުން އޮންނާނެ. އަދި އޭގެ އިތުރުން ތި ކުދިން މި ޕްރޮގްރާމް އަޑުއަހާ ނުވަތަ ބަލާ ހުރިހާ ކުދިންނަށް ވެސް އިނާމު ދިނުން ނުވަތަ ހަދިޔާ ދިނުން އެބައިވެސް ކުރިޔަށް ގެންދެވޭނެ. ރަމީޒްބެ އަބަދުވެސް ޕްރޮގްރާމްގަ ހަނދާން ކޮށްލަ ދޭނަން ތިޔަ ހުރިހާ ކުދިންނަށް ޤުރުއާންގެ ވާހަކަ. މިއަދު ރަމީޒްބެ ހިތަށް އެރި ތި ކުދިންނާ މުޅިން އެހެން ވާހަކައެއް ދައްކާލާނަމޭ، އެކަމަކު ޤުރުއާންގެ ވާހަކަ ދައްކާފަ. އާންމު ގޮތެއްގަ ރަމީޒްބެމެން މިހެން ރޯދަ ހިފަމުން، ހުރިހާ ކުދިން މިހެން ރޯދަ ހިފަމުން ދާއިރުގަ ވަރަށް ގިނަ ކުދިންނަށް ނަމާދުގެ މަތިން ކުޑަކުޑަކޮށް އޮބަ މި ފަސްޖެހޭ ގޮތް އޮބަވޭ. ބައެއް ކުދިން މި ވަރުބަލިވެގެން ނަމާދު ނުކުރެވިދާނެ، އަނެއްބައި ކުދިން މާ ބޮޑަށް ބަނޑުހައިވެގެން ނަމާދު ނުކުރެވޭ ކަހަލަ ގޮތެއް ވެދާނެ. މިކަހަލަ ބައިވަރު ކަންތައްތަކާ ހުރެ ކޮންމެސް ގޮތަކުން ނަމާދު އޮބަ އެހާ ރަނގަޅަކަށް ނުދޭ. އެހެންމަ މި ވާހަކަ ރަމީޒްބެ ދައްކާލާނީ ކުއްޖަކާ ގުޅިފަ ހުރީމަ އެ ކުއްޖާ ވާހަކަ ދައްކާލާ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ތަސްމިޔާ. ސަފްވާން. ތަސްމިޔާ. އަދި ސާފެއް ނުވިޔޭ. ކީކޭ؟ ސަފްނިޔާ ދޯ؟ ތަސްމިޔާ. ތަސްނިޔާ، ތަސްނިޔާ. ޔެސް. ތަސްނިޔާ ކިހިނެއް ހާލު؟ ރަނގަޅު. ރަނގަޅު. ތަސްނިޔާ ކިހާ ހިސާބަކުން މިހިރީ ރަމީޒްބެ މި ޕްރޮގްރާމަށް ގުޅިފަ؟ ތަސްނިޔާ؟ ލައްބަ. ކިހާ ހިސާބަކު ތިހިރީ ތަސްނިޔާ، މާލޭގަތަ؟ ލައްބަ. މާލޭގަ. މިހާރު މިއަދާ ހަމައަށް އައިރުގަ ކިތައް ރޯދަ ހިފާ ނިމިއްޖެ؟ ކީކޭ؟ މިހާރު މި ހިސާބަށް އައިރުގަ ކިތައް ރޯދަ ހިފާ ނިމިއްޖެ؟ 6. 6. އެހެންމަ ރަނގަޅު ހަމަ. އިނގޭ؟ މާޝާﷲ. މި ތަސްކިޔާ ރޯދަ ހިފަމުން ދާއިރުގަ ވަރަށް ގިނަ ކުދިން ރަމީޒްބެ ދެންމެ ދެއްކި ވާހަކައެއް، ވަރަށް ގިނަ ކުދިންނަށް ނަމާދުގެ މަތިން ކުޑަކުޑަކޮށް އޮބަ ފަރުވާ ކުޑަވާ ގޮތްވޭ. މިކަހަލަ ވެސް ކަމެއް ވޭތަ؟ ބައެއް ފަހަރު ވަނީ. ކީއްވެގެން އަސްލު އެހެން ވަނީ؟ މިސާލަކަށް ކޮންކަހަލަ ހާލަތެއް އެއީ؟ އޭގެ ހާލަތެއް އަޅެ ކިޔާދީބަ. ކޮންކަހަލަ ސިޓުއޭޝަނެއް އެއީ؟ ބައެއް ފަހަރު ތަންކޮޅެއް ލަހުން ނިދީމަސް ވޭ. ދެން އަދި ބައެއް ފަހަރު ވަރުބަލިވީމަސް ނިދޭހެން ހެދީމަ ދެން ތަންކޮޅެއް ގިނައިރު ތެދުވެވެނީ. އެހެންވީމަ އެކަހަލަ ބައެއް ސަބަބުތަކާ ހުރެ. އެހެން އެކަންތައްތައް ރަނގަޅުކޮށްލުމަށްޓަކާ މިސާލަކަށް އޮބެތަ އެއްވެސް ކަހަލަ ޚިޔާލެއް، އައިޑިއާއެއް؟ ކީކޭ؟ އެކަންތައްތައް ރަނގަޅުކޮށްލަން ހެދޭނެ ގޮތެއް އިނގޭތަ؟ ބަރާބަރު ގަޑިއަށް ނިދާންވީ. ދެން ވަރުބަލިވީމަ އަވަހަށް ނިދާންވީ. އެހެންމަ ނިދި މީ ވަރަށް މުހިއްމު ކަމެކޭ ދޯ. އަވަހަށް ނިދާފަ އަވަހަށް ހޭލީމަ މުޅި ދުވަހުގަވެސް ހުންނާނެ ތާޒާ ކަމަށް މީހާ ދޯ. ބަސް އެހެންމަ ހިނގާ ބަލާލަމާ ބުރު ފުރަތަމަވެސް ދޯ. ތައްޔާރުތަ؟ ލައްބަ. އޯކޭ. މި ހުއްޓޭނީ ތަޒްކިޔާ ހުއްޓޭށޭ ބުނީމަ އިނގޭ؟ ލައްބަ. އާ ބުނެ ހުއްޓޭށޭ. ހުއްޓާ. އާ ހުއްޓި. ހަމަ ކޮން އަޑެއް ގިނައިން މިއަންނަނީ އިނގޭ؟ ރަމީޒްބެ ހަމަ ހީވަނީ މީ ހަމަ ކުދިން މާ ބޮޑަށް ކަންފަތް ބޭނުން ކުރަން އުޅެނީހެން ނުވަތަ ކަންފަތުގެ ޓްރޭނިން މާ ގަދައިން ހަދަން އުޅެނީހެން ރަމީޒްބެ ހީވަނީ ސިކުނޑިއާ އެއްކޮށް އިނގޭ؟ އަޅެ ނަންބަރު ނަގަން ހިނގާ މިތަނުން. އޯކޭ. ކޮން ނަންބަރެއް ނަގާނީ؟ ކޮންމެސް ނަންބަރެއް ނަގާ. 2. 2ގަ މިއޮތީ އެއްކަލަ ބައި ފޮޓޯ ދައްކާލާފަ އަންނަ އަޑެއް. މިހާރު ފެނޭ. މިހާރު ފެނިއްޖެ. ކޯންޗެއްގެ އަޑެއް އެ އިވެނީ މިތަނުން؟ ކޯމަސް. ކޯމަސް. ރަނގަޅު. ޖަވާބު ރަނގަޅުވީމަ ކްލެޕް ޖަހާލާފި ކުދިންކޮޅެއް އިނގޭ. މާޝާﷲ. އޯކޭ. އަނެއް ކޯމަސް ފެނޭތަ މާ ރާއްޖޭގެ މީހުން އުޅޭއިރު؟ ކީކޭ؟ ކޯމަސް ފެނޭތަ ރާއްޖެއިން؟ ނޯ. ވަރަށް މަދުން ފެނޭ ދޯ؟ ލައްބަ. އާންމުކޮށް ނުފެންނާތީ ދޯ؟ ރަމީޒްބެއަށްވެސް ވަރަށް ވަރަށް ނުފެނޭ ހަމަ. ވަރަށް މަދު މަދުން މިހެން ދަތުރެއް އުޅެނިކޮށް މިހެން ފެނިދާނެ ދޯ؟ ލައްބަ. ދެން އަދި އޮތީ ވަރަށް މުހިއްމު އެއް ވާހަކަ އިނގޭ. ދެންމެ ތިބުނީނު ދޯ އެކަން މި އަވަހަށް ނިދާފަ އަވަހަށް ހޭލާ ވާހަކައެއް ދޯ؟ ލައްބަ. ދެން ސްކޫލަށް ދާ ދުވަސް ކޮން ގަޑިއެއްގަ ސްކޫލަށް ދަނީ؟ ކީކޭ؟ ސްކޫލަށް ދަނީ ކޮން ގަޑިއެއްގަ؟ 11:50، 2 ގަޑި 10އަކަށް. އާ. ހެނދުނު ފެށިގެން ދޯ؟ އެހެންތަ؟ އެހެންމަ ގައިމު ސްކޫލް ގުޅޭ ގަޑިވެސް ނިކަން ފަސޭހަވެގެން ދާނެ، ރޭގަނޑު އަވަހަށް ނިދާފަ އަވަހަށް ހޭލީމަ ދޯ؟ ލައްބަ. އެހެންވީމަ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރައްޗޭ އެކަމަށް އިނގޭ. ރަމީޒްބޭގެ ފަރާތުން މި ތި ހުރިހާ ކުދިންނަށް، ތިގޭ ހުރިހާ ކުދިންނަށް ރަމަޟާން ކަރީމް. ދެން އަދި ވަރަށް އުފާވެރި ޚަބަރެއް އެބައޮތޭ. ލައްބަ. މި ޕްރޮގްރާމްގެ ބައިވެރިވާ ކޮންމެ ކުއްޖަކަށް ލިބޭނެ އިނާމެއް. އެހެންމަ އިނާމް ލިބޭ ކުދިން ތެރޭ މިހާރު ތަޒްކިޔާ ނަން މިހާރު މިއޮތީ ނޯޓް ކޮށްލާފަ އިނގޭ. ލައްބަ. އައްސަލާމު ޢަލައިކުމް. މިގޮތަށް ވަކިވެލާނެ އިނގޭ. ހުރިހާ ކުދިންނަށް ރަމަޟާން ކަރީމް. ލައްބަ. އައްސަލާމު ޢަލައިކުމް. ރަމަޟާން ކަރީމް. އަދި ރަމީޒްބެ ކުރިއަށް މި ގެންދަނީ ރޯދަ ކުދިން ޕްރޮގްރާމް. ރޯދަ ކުދިން ޕްރޮގްރާމަކީ ތިޔަ ހުރިހާ ކުދިންގެ މި އުފާވެރި ވަގުތު ނުވަތަ ހަވީރުގެ މި ރަމަޟާން މަހުގެ މި ވަގުތު ވަރަށް ފައިދާ ކުރަނިވި ގޮތަކަށް ގެންދިއުމަށްޓަކާ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން ގެންދާ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމްގަ މައިގަނޑު ގޮތެއްގަ ތިކުދިންގެ ސިކުނޑީގެ އެކި އެކި ތަރައްޤީ ހުރި ވަރު ބަލާލެވޭނެ، އެކި އެކި ސުވާލު ކުރެވޭނެ، އެކި އެކި މަޖާ ގޭމް ކުޅެލެވޭނެ، ޕަޒުލްތައް ކުޅެވޭނެ. އަދި ތިކުދިން ބޭނުމިއްޔާމު ތިކުދިންނަށް، ޕްރޮގްރާމް ބަލާ އެހެން ކުދިންނަށް ކޮންމެސް ކަރެއްގަ ހަދިޔާ ދެވިދާނެ. އެއީ މިސާލަކަށް މަދަހައެއް ކިޔާލުން، ޤުރުއާން ކިޔަވާލުން، ވާހަކައެއް ދައްކާލުން، ވާހަކައެއް ކިޔާލުން، ނަސޭހަތެއް ދިނުން، ކޮންމެސް މޮޅު ވާހަކައެއް ބުނެލުން، ނޫނީ ދިމާވި މޮޅު މަޖާ ވާހަކައެއްގެ ވެސް އެ ވާހަކަވެސް ބުނެވިދާނެ. އެކަހަލަ އެކި ކަންތައްތައް ތިކުދިންނަށް މި ޕްރޮގްރާމް މެދުވެރިކޮށް ބައިވަރު ކުދިންނަށް އަޑުއިއްވާލެވިދާނެ ނުވަތަ ދައްކާލެވިދާނެ. އިނގޭ؟ އެގޮތަށްވެސް މި ޕްރޮގްރާމް ބޭނުން ކުރެވިދާނެ. މި ޕްރޮގްރާމްގައި ބައިވެރިވުމަށްޓަކާ މެސެޖް ކޮށްލާނެ ގޮތަކީ، ތިކުދިންގެ ނަމާ އުމުރު ޖަހާފަ، 7924881 ނަންބަރު ފޯނަށް މެސެޖް ކޮށްލާނެ. ދެން އަދި މާދަމާއަކީ ހުކުރު ދުވަސް ކަމަށް ވާތީ މި ހަފްތާގެ އެންމެ ފަހު ޕްރޮގްރާމް އޮންނާނީ މާދަމާ. ހުކުރު ދުވަހުގެ ރަމީޒްބެ އުއްމީދު މި ކުރަނީ ތީގެ ތެރެއިން ކޮންމެސް ކުއްޖަކު މި ސްޓޭޖް މަތީގެ ރަމީޒްބެއާއެކީގަ ވަގުތުކޮޅަކަށް ނަމަވެސް ހުންނާނެ ކަމަށް. ގާތްގަނޑަކަށް ހަމަ ބައިވެރިވެލާފަ މި ދާން ވިޔަސް ކޮންމެސް ވަގުތުކޮޅަކަށް މިތަނަށް އެ ކުއްޖަކު އަންނާނެ ކަމަށް ރަމީޒްބެ ވަރަށް ބޮޑަށް އުއްމީދު ކުރަން. އެހެންމަ އެކަމަށްޓަކާ ތިކުދިން މެސެޖް ކޮށްލާނެ ގޮތަކީ ވެސް ހަމަ ތިކުދިންގެ ނަމާ އުމުރު ޖަހާފަ ސްޓޫޑިއޯއަށް އައުމަށް ނުވަތަ ސްޓޫޑިއޯއަށް އެހެން ޖަހާލާފަ ނަމަވެސް އޯކޭ. މެސެޖް ކޮށްލާނީ 7924881 ނަންބަރު ފޯނަށް. އޭރުން ރަމީޒްބެ މިކޮޅުން ގެންދާނެ. މިހާރު ރަމީޒްބެ ހީވަނީ ކޮންމެސް ކުއްޖަކާ ގުޅިފައި ހުރޭ. އައްސަލާމު ޢަލައިކުމް. އާދެ، ރަމީޒްބެ ހީވަނީ ކޮންމެސް ފޯނުގެ މައްސަލައެއް އުޅެނީ ކަންނޭނގެ. މި ދެން ރަމީޒްބެ އަދި ކުރިން ހަނދާންކޮށްދޭން އެއް ވާހަކަ އަދި ހަނދާންކޮށް ނުދެވި މިއޮތީ. އެއީ، މި ޕްރޮގްރާމްގަ މައިގަނޑު ގޮތެއްގަ މި ބައިވެރި މި ވަނީ 10 އަހަރުން ދަށުގެ ކުދިން. އެހެންވީމަ، ދެން އޭގެ ދަށުން ބައިވެރިވާއިރުގަ އެކަމު އެންމެ ތުއްތު ކުދިން ވީމަ ރަމީޒްބެއަށް ކުޑަކުޑަކޮށް އުނދަގޫވާނެ. އެއީ ފޯނު ހިފައިގެން ވާހަކަ އެއްވެސް ވަރަކަށް ނުދެއްކޭ ކަހަލަ ކުދިން. ކޮންމެސް ވާހަކައެއް ކުޑަކުޑަކޮށް ދެއްކެންޏާމު ހަމަ ރަނގަޅުވާނެ ކިތަންމެ ކުޑަކުއްޖެއްވެސް ނޫނީ ކިތަންމެ ބޮޑު ކުއްޖެއްވެސް 10 އަހަރުން ދަށްވެއްޖިއްޔާ. އެހެންވީމަ 10 އަހަރުން ދަށުގެ ހުރިހާ ކުދިން ވެސް އެސްއެމްއެސް ކޮށްލާނީ 7924881 ނަންބަރު ފޯނަށް ތިކުދިންގެ ނަމާ އުމުރު ޖަހާލާ. ދެން ރަމީޒްބެ ކުއްޖަކާ ގުޅެންދެން ދައްކާލަން ބޭނުންވާ ވާހަކަޔަކީ، ދެންމެގަ ރަމީޒްބެ މި ތަޒްކިޔާއާ ދައްކާލި ވާހަކަ. ވަރަށް މުހިއްމު، ވަރަށް ރަނގަޅު ނަސޭހަތެއް އެ ދެއްވީ، އެ ދިނީ. އެއީ އަވަހަށް ނިދާފަ އަވަހަށް ހޭލުން. މި ވާހަކައިގެ ރަމީޒްބެ އަންނާނީ ކުއްޖަކާ ގުޅިފަ ހުރީމަ އެ ކުއްޖާ ވާހަކަ ދައްކާލާފަ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ، ކިހާ ހިސާބަކުން؟ ދާވޫދު. ދާވޫދު. ދާވޫދު ކިހާ ހިސާބަކުން މިހިރީ ގުޅިފަ؟ ހުޅުމާލެ. ހުޅުމާލެ. ހުޅުމާލެއިން ވީމާ ބުރިޖު މަތިންތަ ދަނީ، ބުރިޖު ދަށުންތަ ދަނީ، ފެރީގަތަ ދަނީ؟ ބްރިޖް. ބްރިޖް މަތިން. ބްރިޖުން ދަނީ. ހުޅުމާލޭގަ ކޮންތާކު ތިއުޅެނީ؟ ފޭސް އެކެއްގަތަ، ފޭސް ދޭއްގަތަ؟ ފޭސް 1. ފޭސް 1، ފުރަތަމަ މަރުހަލާގަ ތި ދޯ؟ އެހެންވީމަ، މިހާރު ރަމީޒްބެ އަސްލު މިހެން މި އަހަނީ، ފޭސް 2ގަ އުޅޭ ކުދިންނަށް ވަރަށް ގިނައިން ލިބޭ މި ފްރެޝް އެއާ ނުވަތަ ތާޒާ ވައި، ގުދުރަތީ ތާޒާ ވައި. އެހެންމަ ރަމީޒްބެމެންނަށް ވަރަށް އުނދަގޫ އެއްޗެއް މިހާރު ލިބެން މާލޭގަ އުޅޭ ކުދިންނަށް. އެހެންވީމަ ހަމަ ރަމީޒްބެ ވާހަކަ އަހާލަންވެގެން މިއުޅެނީ އިނގޭ. މި ހިނގާ ބުރު ބަލާލަމާ ދޯ، ބުރު ބަލާލާފަ ދެން ދެ ކުދިން ވާހަކަ ދައްކާލާނީ އިތުރަށް އިނގޭ. އޯކޭތަ؟ ބުރު ކައިރި ބުނޭ ހުއްޓޭށޭ، ބުރު ހުއްޓޭނެ. ލައްބަ. ބުނޭ ހުއްޓޭށޭ. ހުއްޓޭ. ހުއްޓޭ. މިއޮތީ ގަވާއިދު. މުޅިން އާ ބައެއް މިފަހަރު މި ލައްވާލީ އިނގޭ. މުޅިން އާ ބައެއް. އަދި ޕްރޮގްރާމް ފެށިގެން ވެސް މި ހިސާބަށް އައިއިރުގަ އަދި ލައްވާ ނުލާ ބައެއް. ހިނގާ ކޮންމެސް ނަންބަރެއް ނަގަމާ. ވަރަށް މުހިއްމު ބައެއް މީ އިނގޭ. އަހުން ނަގާ ކޮންމެސް ނަންބަރެއް. 1. 1. އޯކޭ، 1ގަ އޮތީ ކޯޗެއްތޯ ބަލާލަން ހިނގާބަ. މިއޮތީ ބޯޑެއް. މީ ކޮން ނިޝާނެއް ހެއްޔޭ؟ މީގެން ކީކޭ މި ބުނަނީ އަސްލު؟ ކުދިންގެ އަތުގަ ހިފާ ހިނގާށޭ. ކިހިނެއްތަ ކީކޭ މި ބުނަނީ އަސްލު؟ މީގެ ބޯޑު؟ މީގެ ބޯޑު ފެނޭތަ މަގުމަތިން؟ މިކަހަލަ ވައްތަރަކަށް. ކުޑަ ކުދިން އުޅޭ ތަނެއް. މިހާރު ރަމީޒްބެ އެބަ ޝައްކުވޭ. ސްކޫލް ސަރަހައްދުގަ ވަރަށް ގިނަ މި ބޯޑުތައް ހުންނާނެ. އޭގެ މާނަޔަކީ ކުޑަކުދިން އުޅޭނެ މި ސަރަހައްދުގަ. އެހެންމަ ދުއްވާ ކުދިން ބޯ ޕޯ ޖޯ ޖޯ ކޫ ކޫ ޕޯ ޕޯ ނުލައްވާ މާތިރިވެލާގެން މަޑުކޮށްލާށޭ ދޯ. އެހެންވީމަ ކުޑަކުދިން ހުރަސްކުރާއިރުގަސް މަޑުކޮށްލާށޭ، އެތަ ވަރަށް މަޑުމަޑުން ބަލާގެން ދުއްވާށޭ، ކުޑަކުދިން އުޅޭނެޔޭ މި ސަރަހައްދުގަ. އެހެންވީމަ ހުރިހާ ކުދިން ވަރަށް ބޮޑަށް މި ބޯޑަށް ސަމާލުވާން ވާނެ ދޯ. ވަރަށް ރަނގަޅު ޖަވާބު އިނގޭ. މަގުމަތިން މިހެން ފެންނަ ހުރިހާ ބޯޑުތަކެއް ވާނެ ދަސްވޭތޯ ބަލަން. އަދިވެސް އެބަހުރި އިތުރު ބޯޑުތަކާ، އިތުރު ނިޝާންތަކާ، އިތުރު ވާހަކަތަކެއް މަގުމަތީގެ ކަންތައްތަކާ ބެހޭ ގޮތުން އިނގޭ. އިނގޭ؟ އެހެންމާ މިހާރު އިނގިއްޖެތަ މީ ކޮން ކަހަލަ ކޮން ބޯޑެއްކަން؟ ސްކޫލް ސަރަހައްދުކަން އަންގާދޭ ބޯޑެއް ދޯ؟ ބަރާބަރު. އިނގޭ؟ އެހެންމަ ރަމީޒްބެ މި އަނެއް ދެން ކުރިއަށް، މިހާރު ކުރިއަށް ދާއިރުގަ މިކަހަލަ ބައިވަރު ބޯޑުތައް އަންނާނެ. ދެން މަގުމަތީގަ ދުއްވާލަންތަ އެއްވެސް ވަރަކަށް މިހެން އުޅޭއިރު؟ ބައްޕަޔާއެކީ ނަމަވެސް މިހެން ބުރެއް ޖަހާލަން ނުކުންނަންތަ؟ ލައްބަ. ނުކުންނައިރު ބަލައްޗޭ އިނގޭ މަގުމަތީގެ ލިޔެފަ ހުންނަ އެއްޗެހި. ދެން ކިޔާލަން އިނގޭތޯ ބަލާނެ. މިހާރު އަދި ތަންކޮޅެއް ކުޑަވީމަ، 4 ވަރަކަށް އަހަރު ވީމަ އަދި އެހާ ބޮޑަށް އަދި ނޭނގިދާނެ. އެކަމަކުވެސް ބަލާތި، މި ފެންނަ އެއްވައްތަރެއްގެ ބައިވަރު ބޯޑުތަކެއް ފެނިއްޖިއްޔާ ހިތަށް އަރާފާނެ، އާ، މީ އެއްކޮށް ކުރީ ދުވަހު ކޮންމެސް ތާކުން ޕިއްޒާ ގަންނަން ދިޔައިރުވެސް ފެނުނޭ މި ބޯޑު. އަނެއްކާ މިއަދު މި އެޕޯލޯ ގަންނަން ދިޔަ ތަނަސް ފެނިއްޖެ މި ބޯޑު. އެހެންވީމަ މީ ވަރަށް މުހިއްމު ބޯޑަކަށް ވެދާނެ. އެހެން މި ބޯޑުގެ ވާހަކަ ބައްޕަ ކައިރި އަހާލާނަމޭ ދޯ. އެގޮތަށް ވަރަށް ބޮޑަށް ބަލަންވާނެ އިނގޭ ދުނިޔޭގަ ވާ ކަންތައްތައް. ބައެއް ކުދިންނަށް ވާ ގޮތަކީ މިހާރުގެ ޒުވާން ކުދިންނަށް އިނގޭ ރަމީޒްބެ މި ވާހަކަ ދައްކާލާފަ، މި ވާހަކަ ދައްކާލާނަން ފަހުން ދާވޫދާ ވަކިވެލާފަ އިނގޭ. ދާވޫދު. ލައްބަ. އެހެންމަ ހުރިހާ ކުދިންނަށް ރަމީޒްބޭގެ ފަރާތުން އަދި މި ޓީމްގެ ފަރާތުން ރަމަޟާން ކަރީމް. އިނގޭ؟ ދާވޫދު. ރަމަޟާން މުބާރަކް. ރަމަޟާން މުބާރަކް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ވަޢަލައިކުމުއްސަލާމް. ދެންމެގަ ރަމީޒްބޭ މި ދާވޫދާ ވާހަކަ ދައްކަމުން ދިޔައިރުގަ ހަމަ ވަރަށް މުހިއްމު ތަންކޮޅެއް މި ހަނދާންވި. އެކަމް ދާވޫދު މި ބަހައްޓާފަ ވާހަކަ ދައްކާމި ދާވޫދަށް ކުޑަކޮށް އުނދަގޫވެދާނެތީވެ މި ތިކުދިންނާ މި ވާހަކަ މުޚާޠަބު ކޮށްލަން ބޭނުންވި. ވަރަށް ގިނަ ޒުވާން ކުދިން މަގުމަތިން ދާއިރުގަ ތިކުދިންނަށް ފެންނާނެ ހެޑުފޯނު ޖަހައިގެން މަގުމަތީގަ ހިނގާފަ ދާނެ ފޯނާ ކުޅެމުން ބައެއް ފަހަރު. ނޫނީ އެވެދާނެ އަނެއް ހެޑުފޯނުން، ފޯނުން ކޮންމެސް ވަރުގަދަ އެއްޗެއް އަންނަނީ ކަމަށް. ކުއްޖަކު ކޮއްޓާލިޔަސް ނޭނގޭނެ، ބަރުގަނޑެއް އެޅިޔަސް ނޭނގޭނެ، މަތިން އެއްޗެއް ވެއްޓުނަސް ނޭނގޭނެ، ދުނިޔޭގަ ވާ އެއްވެސް ކަމެއް އެ ކުއްޖާއަކަށް ނޭނގޭނެ. އެއީ ވަރަށް، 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 ވަރަށް ނުރައްކާތެރި ކަމެއް. މަގުމަތީގަ ޚާއްޞަކޮށް މާލޭ ކަހަލަ ހަލަބޮލި ތަނެއްގަ ހިނގާއިރުގަ ވެސް އަދި އެއްޗެއްގަ ދާއިރުގަ ވެސް ހެޑްފޯނެއް ކަހަލަ އެއްޗެއް ކަންފަތުން އަޑު ނީވޭ ގޮތަކަށް، އެހެން ދުނިޔެވީ އަޑު ނީވޭ ގޮތަށް، ލޮލުން މި މަންޒަރުތައް ނުފެންނަ ކަހަލަ ގޮތަކަށް، މަގުތައް ނުފެންނަ ކަހަލަ ގޮތަކަށް އެއްވެސް ގޮތަކަށް ދަތުރު ކުރާކަށެއް ނުވާނެ. އެއަށްވުރެ މާ ނުރައްކާތެރިވާނެ މަގުމަތީގަ ހިނގާއިރުގަ ނޫނީ ސަލާމަތްކަން ހޯދުމަށްޓަކާ ކުއްޖާއަށް އެންމެ މުހިއްމު ކަމަކީ، އަބަދު ކަންފަތުގަ މިހެން އެ ދާތާކަށް ގޮއްސަ މަޑުމަޑުން ހަމަޖެހިލައިގެން ދެން އެ އަޑު އަހާލާ އެއްޗެއް އަޑު އަހާލިޔަސް ރަނގަޅުވާނެ. ވަރަށް ގިނަ ކުދިން ހަމަ މި ވަރަށް މި އޯކޭ ވެލާފަ ދާނެ މި ހެޑްފޯން ޖަހާލާ ހަމަ މި ހިނގާލާ. ދެން އަދު މި ނޭނގޭނެ ހަމަ އެއްގޮތަކަށްވެސް މި ވާނުވައެއް. މީހަކު ގޮވާލިޔަސް ނޭނގޭނެ، މީހަކު ކޮއްޓާލިޔަސް ނޭނގޭނެ، މި ބާރަށް މި މީހަކަށް ތަނަކަށް ގޮތެއްވެގެން މީހަކު ވެއްޓިފަ އޮތަސް އޭނައަކަށް ނޭނގޭނެ. އެހެން އެއީ ވަރަށް ނުރައްކާތެރި ކަމެއް. އިނގޭ؟ އެހެންމަ މި ވާހަކަ ރަމީޒްބެ ހިތަށް އެރި ދެންމެ ވާހަކަ ތެރެއިން ކުއްލިއަކަށް ހަނދާންވީމަ ތި ކުދިންނާ މި ވާހަކަ ހިއްސާކޮށްލާނަމޭ. އަނެއްކާވެސް ކުއްޖަކާ ގުޅިފަ ހުރީމަ ރަމީޒް ކުރިއަށް ދާނެ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ކޮން ނަމެއް ކިޔާ ކުއްޖެއްބާ މިހިރީ ދިމާވެފަ؟ އައްސަލާމް. ޔޫސުފް. ޔޫސުފް ކިހިނެއް ހާލު؟ ރަނގަޅު. يوسف أيها الصديق أفتنا. ކިޔަވަންތަ ޔޫސުފް ސޫރަތް؟ އިނގޭތަ ޔޫސުފް ސޫރަތް؟ މި ޤުރުއާނުގަ އޮންނާނެ ޔޫސުފް ކިޔާ ސޫރަތެއް. އިނގޭ؟ ވަރަށް ރީތި ވާހަކަ އޮންނާނެ. އޭގެ ބޮޑުވީމަ ވާނެ އެ ވާހަކަ އެނގޭތޯ ބަލަން. އިނގޭ؟ އަދި ތަންކޮޅެއް ކުޑަވީމަ އެހާ ބޮޑަށް ނޭނގިދާނެ. އެކަމަކު މަންމަމެން ބައްޕަމެން ކައިރި ބުނަންވާނެ ޔޫސުފް ސޫރަތުގެ ވަނީ ކޮން ވާހަކައެއްތޯ؟ ޔޫސުފް ސޫރަތުގެ ވާހަކަ އަޅެ ކިޔާދީބަލާށޭ. މަންމަމެން ބައްޕަމެން ވަރަށް ޝައުގުވެރިވާނެ. އިނގޭ؟ ޔޫސުފް. ޔޫސުފް ކިހާ ހިސާބަކު ތި ހުރީ މިހާރު؟ ޔޫސުފްގެ އަޑު ރަމީޒްބެ އިވެނީ ވަރަށް މަޑުމަޑު. ޔޫސުފް. ޔޫސުފް. އާ، އިވިއްޖެ، އިވިއްޖެ، ހޭ އަޑު އިވިއްޖެ. ކޮންމެސް ކުއްޖެއް ގިލިގިލި ކޮއްޓާލި ކަންނޭނގެ ދޯ؟ އާ، ޔަގީން، ޔަގީން. ކާކު ހުރީ ކައިރީގަ؟ ކޮން ކުއްޖެއް ހުރީ ކައިރީގަ؟ ދޮންތި. ދޮންތި ގިލިގިލި ކޮއްޓަނީ. ޔަގީނޭ ދޮންތި ގިލިގިލި ކޮއްޓަނީ. އެހެންވެ ތި ހެވެނީ ދޯ؟ އާ، ކޮބާ؟ ހިނގާ ބުރު ބަލާލަމާ ދޯ؟ ބުރު ބަލާލާ ދެން ކުރިއަށް ދާން ދެ ކުދިން ދޯ؟ ޔޫސުފްގެ ބުރު. ޔޫސުފް ބުނަމާނެ އެކަމް ހުއްޓޭށޭ އިނގޭ. އަހު ބުނޭ ހުއްޓޭށޭ. ހުއްޓޭ. އާ، ހުއްޓިއްޖެ. މަދަހައެއް މިފަހަރު ޔޫސުފް ކިޔާލަން ޖެހެނީ. ޔޫސުފް. ތައްޔާރުތަ؟ ޔޫސުފް މި ޖެހެނީ މަދަހައެއް ކިޔާދޭން. ވާނެތަ؟ ޔޫސުފް. ޔޫސުފް އިނގޭތަ މަދަހައެއް؟ ޔޫސުފް، ޔޫސުފް، ޔޫސުފް. އަނެއްކާ ގިލިގިލި ކޮއްޓާލާނެ ތިހެން އުޅެނިކޮށް އިނގޭ. މިތާ ހުރިގޮސް ހަމަ ގިލިގިލި ކޮއްޓިދާނެ އިނގޭ. ކޮއްޓާލަނީ، ކޮއްޓާލަނީ. މަދަހައެއް ކިޔާލެވޭނެތަ؟ ޔޫސުފް. ޔޫސުފްގެ އަޑު ރަމީޒްބެ ލިބެނީ ވަރަށް ކުޑަކޮށްނޭ އިނގޭ. ޔޫސުފް. ޔޫސުފް އިނގޭތަ އެއްވެސް މަދަހައެއް ކިޔާލަން؟ ނޭނގެންޏާމު ނޫނީ އަދި މިވަގުތަށް ތަންކޮޅެއް އުނދަގުލިޔާމު އަޑު ލިބުން އުނދަގުލިޔާ ރަމީޒްބެ ވަކިވެލާފާނަން އެހެން ފަހަރަކަށް. އެންމެ ރަނގަޅުތަ؟ ޔޫސުފް. އަޑު ތަންކޮޅެއް އުނދަގުލުން ލިބޭތީ ހަމަ މިހެން މި ހަދަނީ އިނގޭ. އޯކޭ، ގުރުއާން ކިޔަވާލިޔަސް. ކޮންމެ ސޫރަތެއް ކިޔާލިޔަސް އޯކޭ. ޤުލް ހުވައްލާހު ކިޔާލިޔަސް އޯކޭ. އިޚްލާޞް ސޫރަ ކިޔާލިޔަސް އޯކޭ. މާޝާﷲ. ހާދަ ފަރިތަކޮށްނޭ ތި ކިޔާލީ އިނގޭ. ހަމަ ހިތުދަސް ސޫރަތެއްތަ ތި؟ ހިތުދަސް ދޯ؟ ރަމީޒްބެ ޔޫސުފްގެ ނަން ވެސް މި ލިޔެލީ އިނާމު ލިބޭ ހުރިހާ ކުދިންގެ ލިސްޓުގަ އިނގޭ. އޯކޭތަ؟ އެހެންވީމަ ޔޫސުފާ ރަމީޒްބެ މި ވަކިވެލަނީ އަދި އެހެން ދުވަހަކުން އިންޝާﷲ ޔޫސުފާ ބައްދަލުކުރުމުގެ އުއްމީދުގަ އިނގޭ. ހުރިހާ ކުދިންނަށް ރަމީޒްބެގެ ފަރާތުން ރަމަޟާން ކަރީމް، އަދި މި ޓީމްގެ ފަރާތުން ވެސް ރަމަޟާން ކަރީމް އިނގޭ. އައްސަލާމު ޢަލައިކުމް. މިހާރު މިއޮތީ ޔޫސުފާ ގުޅުން ކެނޑިފަ. ރަމީޒު ކުރިން ދައްކަމުން ދިޔަ ވާހަކަޔަކީ، މި މަގުމަތީ ހިނގާފަ ދާއިރުގަ ވަރަށް ގިނަ ކުދިންނަށް، ޚާއްޞަކޮށް ޒުވާން ކުދިންނަށް ވާ ގޮތެކޭ މީ، ތިކުދިން ކުޑަ ބޮޑުވީމަ ކޮންމެސް ކޮންމެސް މިކަހަލަ ކަމެއް ނުކުރާތި. މަގުމަތިން ދާއިރުގަ ހެޑުފޯނު ޖަހައިގެން އެއްވެސް ކަހަލަ ދުނިޔެވީ މުޅި ދުނިޔެއާ ގުޅުން ކެނޑިގެން މިހެން ހިނގުމަކީ ނުވަތަ ތަނަކަށް ދިޔުމަކީ އެއީ ވަރަށް ނުރައްކާތެރި ކަމެކޭ. އެއީ މިސާލަކަށް ކުއްޖަކު މިހެން ހިނގާފަ ދަނީޔޯ، މި ޔޫސުފްމެން ކަހަލަ ކުއްޖެއް ނޫނީ ކޮންމެސް ކުއްޖެއް ހިނގާފަ ދަނިކޮށް، ކޮންމެސް މި އޭރު ދެން މިހިރީ ހެޑުފޯނާ އެއްޗެއް މިހެން ޖަހާފަ ހަމަ ގަދަޔަށް ކޮންމެސް އެއްޗެއް ޖަހާފަ ދަނީ ހަމަ. ދަނިކޮށް ދަނިކޮށް ކޮންމެސް ކުއްޖަކަށް ކަމެއް ވެގެން މިހެން އޮތީ ވެއްޓިފަ. ދެން އެ ކުއްޖާ މި ގޮވަނީ އޭ، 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 ރަމީޒްބޭ، އާދެ ބަލާށޭ، ރަމީޒްބޭ، އާދެ ބަލާށޭ. މޭ ރަމީޒްބޭ ކަޑެއް ނެތް، ރަމީޒް ހަމަ ދެން ހެޑުފޯނު ޖަހައިގެން ހަމަ މިހެން ހަމަ ހަޖީދާ މި އޮއްދަނީ، މި އޮއްދަނީ، މި އޮއްދަނީ. ކިހާ ދެރަ ގޮތެއް ދޯ އޭރުން ވާނީ. އެކަމު ރަމީޒްބޭ ހެޑުފޯނު ނުޖަހާ ނުވަތަ އެއްވެސް އެއްޗެއް އެގަޑީގަ އަދި ނާހާ ހުރި ނަމަ ރަމީޒްބޭ އިވޭނެ ފަހަރެއްގަ ވެއްޖެ ކުއްޖެއްގެ ފުރާނަ ސަލާމަތްކޮށްދެވެނީ ކަމަށް ވެސް. ކިހާ ރަނގަޅު ކަމެއް އޭރުން އެވީ. އެހެންމަ ވަރަށް މުހިއްމު ކަމެއް މަގުމަތިން ދާއިރުގަ ހިނގާފަ ދިޔަސް، އެއްޗެއްގަ ދުއްވާފަ ދިޔަސް، މީހެއްގެ ފަހަތުގަ ދިޔަސް، ކޮންމެ ގޮތަކަށް ދިޔަ ކަމުގަ ވީނަމަވެސް މަގުމަތީގަ ދާއިރުގަ ދުނިޔެވީ ހުރިހާ ކަމެއް ވަށައިގެންވާ އަޑުތައް އިވޭ ގޮތަށް، ވަށައިގެންވާ މަންޒަރުތައް ފެންނަ ގޮތަށް މީހާ ދަތުރުކުރުން. ކުއްޖާ ދަތުރުކުރުން ވަރަށް ވަރަށް މުހިއްމު ކަމެއް. އެހެންމަ ރަމީޒްބޭ ހަމަ ތަކުރާރުކޮށް އެ ވާހަކަ މި ހިއްސާކޮށްލީ. ކޮންމެއަކަސް ކުރިއަށް މިދަނީ ރޯދަ ކުދިންގެ ޕްރޮގްރާމް. ރޯދަ ކުދިންގެ ޕްރޮގްރާމަކީ ތިޔަ ހުރިހާ ކުދިންގެ ރަމަޟާން މަހުގެ ހަވީރުގެ ވަގުތުކޮޅު ވަރަށް އުފާވެރިކޮށް، ދެންމެ އެދިޔަ ގޮތަށް މަޖާކޮށް، އަދި އިތުރު އިބްރަތްތެރިކޮށް، ތިކުދިންނަށް ގެނެސްދިނުމަށްޓަކާ ނުވަތަ އެކަހަލަ ވަގުތުކޮޅެއް ހޭދަކޮށްލުމަށްޓަކާ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން ގެނެސްދޭ ޕްރޮގްރާމެއް އޮންނަ ވަގުތުކޮޅެއް މި ޕްރޮގްރާމަކީ. އެހެންވީމަ މި ޕްރޮގްރާމަށް ތިޔަ ހުރިހާ ކުދިން ވެސް މެސެޖް ކޮށްލާނީ 7924881 ނަންބަރު ފޯނަށް މެސެޖް ކޮށްލައިގެން. މާދަމަޔަކީ މި ޕްރޮގްރާމް މި ހަފްތާގަ އޮންނަ އެންމެ ފަހު ދުވަސް. މާދަމާ ރަމީޒްބޭ މި އުއްމީދު ކުރަނީ ތިޔާގެ ތެރެއިން ކޮންމެވެސް ކުއްޖަކު މި ސްޓޭޖަށް އައިސް ނުވަތަ މި ސްޓޫޑިއޯއަށް އައިސް ރަމީޒްބޭ އެކީގަ ބައިވެރިވާނެ ކަމަށް. އަނެއްކާސް ކުއްޖަކާ ގުޅިފަ މިހިރީ، ކުރުކޮށްލާނަން މި ހިސާބު. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ މިޝަލް. މިޝަލް. މިޝަލް، ޓީވީގެ އަޑު ކުޑަކުޑަކޮށް މަޑުކޮށްލައްޗޭ އިނގޭ. މިޝަލް. ޓީވީގެ އަޑު މަޑުކޮށްފަ މި ހުރީ. ބަރާބަރު އިނގޭ. އެހެންވީމަ މި ޕްރޮގްރާމް ކުރިއަށް ދާ ތިހިރީ ހަމަ ވަރަށް ރަނގަޅަށް ދަސްކޮށްފަ. އެހެންމަ ބުރު ހިނގާ ބަލާލަމާ ފުރަތަމަ. އޭގެ ފަހުން ވާހަކަ ދައްކާލަން. އޯކޭތަ؟ އޯކޭ. އޯކޭ، ބުރު. ބުރު، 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 ބުރު. ދެން އަނެއް ބުނީމަ، މިޝަލް ބުނީމަ ހުއްޓޭނީ އިނގޭ. މިޝަލް؟ އޯކޭ. ބުނެ ހުއްޓޭރޭ. ހުއްޓި. ހުއްޓި. އާ، ގަވާއިދު. ހުއްޓި. ހުއްޓި، އާ. ބަސް ހުއްޓި މިއޮތީ ހުއްޓިފަ ދޯ؟ ގަވާއިދުގެ ބައި މިފަހަރު މިއަދު ބޯ އާދެ ވަރަށް މުހިއްމު ބައެއް ދޯ ގަވާއިދުގެ ބައި. އެއީ ވަރަށް މުހިއްމު ތަންކޮޅެއް. އަދި ޔޫސުފް އުމުރު ކިހާވަރެއް؟ ސޮރީ، މިޝަލްގެ އުމުރު ކިހާވަރެއް؟ 6 އަހަރު. 6 އަހަރު. އެހެން އަޅެ މިތަނުން ނަންބަރެއް ނަގާބަ. އަދި ނުފެނޭ. އަދި ނުފެނޭ؟ ކިހާ ހިސާބަކު ތި ހުރީ؟ 5. 5. އޯކޭ، ހިނގާބަ. މީ ކޮން ނިޝާނެއް ހެއްޔޭ؟ ހީވަނީ ކުއްޖަކު ހެވިލާފަ ހުރިހެން ދޯ؟ ދަތްޕިލަ ދައްކާލާ ރަތްކުލަ ކުއްޖެއް. އަދި މިހާރު ފެނޭ. ފެނިއްޖެ؟ ކީކޭ މި ނިޝާނު މި ބުނަނީ؟ މީ ކޮން ނިޝާނެއް؟ މީތި ފެނިއްޖާ ކިހިނެއް ވާނީ؟ ވަރަށް ގިނަ މަގުތަކުގަ ގައިމުވެސް ހުރޭ މި ނިޝާން ފެންނަން ދޯ؟ މިޝަލް؟ މަޑުކުރާ ނިޝާން. ކީކޭ؟ މަޑުކުރާ ނިޝާން. މަޑުކުރާ ނިޝާން. މަޑުކުރާ ނިޝާނެއް ނޫންހޭ ރަމީޒް ބޭ. ވަރަށް ގިނަ ވަންވޭތަކުގެ އެއްކޮޅުގަ މި ނިޝާން ހުންނާނެ. އެއްކޮޅުން ދުއްވާ މަގުގެ. އެއްކޮޅަށް ދުއްވޭ. އެއްކޮޅަށް ދުއްވޭ މަގުގެ ކޮންމެސް އެއްކޮޅެއްގަ މި ނިޝާން އިންނާނެ. މި ނިޝާން ފެންނަން އިނިއްޔާމު އެ ފެންނަން އިންނަ ކޮޅުން ވަދެވޭނެތަ؟ ނުވަދެވޭނެ. ނުވަދެވޭނެ. އެހެންވީމަ އޭގެ މާނަޔަކީ؟ ބަރާބަރު. މަގަށް ވަނުން މަނާކަން އަންގާދޭ ބޯޑު މީ ދޯ؟ މާޝާﷲ. އެހެންވީމަ މިކަހަލަ ނިޝާންތައް ވާނެ މަގުމަތީ އުޅޭއިރު ދަސްކުރަން އިނގޭ. އެ ބައެއް ކުދިން މިހާރު ބައެއް ވަރަށް ގިނަ މަގުތަކުގަ ނުހުންނާނެ ބޯޑުތައް ބައެއް އެހާ ބޮޑަށް ފެންނަން ފަހަރަކު ނުހުރެދާނެ. އެކަމަކުވެސް ފެންނަން ހުރިއްޔާމު ޖެހޭނެ އެ ކީއްކުރާ ނިޝާނެއްތޯ ބަލާލަން. ގައިމުވެސް މި ބޯޑު ފެންނަން އިނިއްޔާ އެ މަގުން އެ ބޯޑު ކުރުން ހުރަސްކޮށްފަކާ އެތެރެއަކަށް ނުވެ ދާނެ. މީހުން ނުކުންނާނެ އެ ބޯޑު ކައިރިން ދޯ. އެއީ އެކޮޅަށް ނުވަދެވޭކަން އަންގައިދޭ ނިޝާނެއް ހަމަ ގައިމުވެސް ދޯ. ވަރަށް ރަނގަޅު ޖަވާބެއް. މިޝަލް ކިތަކެއް ގުޅެނީ؟ މިޝަލް؟ ނޫން، މި ބުނީ، ގްރޭޑް ކިތަކެއް ގުޅެނީ؟ ސްކޫލަށް ދަންތަ؟ އާނ، ޔޫކޭޖީ 10ގަ އުޅެނީ. މި ދުވަސްކޮޅަކު ނުދާ. އެހެން ވަނީ ދޯ. މިހާރު މީ ކުޑަކުޑަ ޗުއްޓީކޮޅެއް އައިސް ބުނަނީ ދޯ. ރޯދަ ހުރިހާ ރޯދައެއް އަދި ހިފޭތަ؟ ކީކޭތަ؟ ރޯދަ، ހުރިހާ ރޯދައެއް އަދި އެބަ ހިފޭ ހެއްޔޭ؟ ކިތައް ރޯދަ ހިފިއްޖެ މިހާރު؟ ބަލިވެ ތިން ރޯދަ ހިފުނީ. ބަލިވީމަ؟ ކޮންކަހަލަ ބައްޔެއް ވީ؟ ރޯގާ. ރޯގާ، އެހެން، ރޯގާ ޖެހުނީމަ ވަރަށް ބާރަށް ރެސްޓު ކުރަން އަދި ހިރަފުހާ ވީހާވެސް ބޮޑަށް ދުރުވެވޭތޯ މަސައްކަތް ކުރަން ދޯ. ވަރަށް ރަނގަޅު. މިހާރު ރަނގަޅު ދޯ ހާލު، އަލްޙަމްދުލިއްލާހް. ދޯ؟ އަލްޙަމްދުލިއްލާހް. އެހެން މި ރަމީޒްބެ މިވަގުތަށް ވަކިވެދާނަ، ރަމީޒްބެގެ ފަރާތުންނާ، ރަމީޒްބެގެ ޓީމުގެ ފަރާތުން ތިގޭ އޮތީ ހުރިހާ ކުދިންނަށް ރަމަޟާން ކަރީމް. އިނގޭ؟ ރަމަޟާން ކަރީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ރަމީޒް. ލައްބަ. ރަމީޒްބެގެ ބަންގި ވަރަށް އަޑުއަހަން. އެހެންތަ؟ މާޝާﷲ. ބަންގި ގޮވަންވާނެ ފިރިހެން ކުދިން އިނގޭ؟ ވަރަށް ރީތި. އެހެންތަ؟ ޖަޒާކަﷲ ޚައިރާ. ވަރަށް އުފާވެއްޖެ ރީތިވީމަ އިނގޭ؟ ރަމީޒްބެ ވަކިވެދާނެ މިގަޑި އިނގޭ؟ ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަދި ރަމީޒްބެ މިގޮތަށް މި ގެންދާ މި ޕްރޮގްރާމްގަ މި ގެންދާ ބައެއްކަހަލަ ބައިތަކުގަ ތިކުދިންނަށް މި ލިބޭ މައުލޫމާތަކީ ފަހަރެއްގަ މާ އާ މައުލޫމާތަކަށް ނުވެދާނެ. އެހެންނަމަވެސް ދެ މިސާލަކަށް ދެންމެ މި ފެނުނު ކަހަލަ ބޯޑެއް ތިކުދިންނަށް އަބަދުވެސް ހަމަ ފެނިދާނެ. އެކަމު ކީއްކުރާ ބޯޑެއްކަން ނުވަތަ އޭގެ މާނަޔަކީ ކޮބާކަން އެހާ ބޮޑަށް ބުނެދޭން ނޭނގިފަ އޮވެދާނެ. ހަމަ ޔަގީނުންވެސް ފެނިފަ ހުންނާނީ. އެކަމަކުވެސް އެހެން ބުނެދޭން ނޭނގިދާނެ ނޫނީ އޭގެ ބޭނުން ނޭނގިދާނެ. އެހެންމަ އެކަހަލަ ބައެއްކަހަލަ މައުލޫމާތުވެސް ރަމީޒްބެ މި ޕްރޮގްރާމްގަ ތިކުދިންނާ ހިއްސާ ކުރަމުން ގެންދާނެ. އެހެންވީމަ މި ޕްރޮގްރާމަށް މެސެޖު ކުރާއިރުގަ ތި ހުރިހާ ކުދިންވެސް ވަރަށް ބޮޑަށް މަސައްކަތް ކުރާތި. އަދި ތި އަހަރު ހުރިގެން އެހެން ކުދިން ކައިރީގަސް ބުނެލާތި މި ޕްރޮގްރާމްގަ ބައިވެރިވާނީ 10 އަހަރުން ދަށުގެ ކުދިންނަށޭ. އެ ކުދިން މެސެޖް ކޮށްލާނެ ގޮތަކީ 7924881 ނަންބަރު ފޯނަށް މެސެޖް ކޮށްލާނެ. އިނގޭ؟ ދެން ވަރަށް ތުއްތު ކުދިން ދެންމެގަ މިސާލަކަށް 4 ވަރަކަށް އަހަރު ކުދިން ވަރަށް ރަނގަޅު. ރަމީޒްބެ ކުޑަކޮށް މިހެން ވާހަކަ ދައްކާލެވޭ. ދެން އެންމެ ތުއްތު ކުދިން ނޭނގިދާނެ ފަހަރެއްގަ ފޯނުން ވާހަކަ ދައްކާލަން ވެސް ދޯ. އެހެންމަ އެހާ ތުއްތު ކުދިން ނުގުޅާނެ. ދެން އެންމެ ބޮޑެތި ކުދިން ވެސް 10 އަހަރު މަތީގަ ނުގުޅާނެ. އެހެންމަ 10 އަހަރުން ދަށުގެ ކުދިން ރަނގަޅުވާނެ ގުޅާލީމަ. އިނގޭ؟ ދެން މާދަމައަކީ މި ޕްރޮގްރާމް އޮންނަ އެންމެ ފަހު، މި ހަފްތާގެ އެންމެ ފަހު ދުވަސް ކަމަށް ވާތީ ކުރިންވެސް ހަމަ ރަމީޒްބެ ދޭތެރެ ދޭތެރެ މި ހަވާކަ ހަނދާންކޮށްލަދެން. ކޮންމެވެސް ކުއްޖަކު މިތަނަށް އައިއްސަ ކުދިންނަށް ވާހަކަ ދައްކާލަން ނުވަތަ ކުދިންނަށް ކޮންމެސް އެއްޗެއް ހުށަހަޅާލަދޭން. މިކަހަލަ ގޮތަކަށް ބޭނުން ވެއްޖެއްޔާމު މާ މެސެޖް ކޮށްލާނީ ތިކުދިންގެ ނަމާ އުމުރު ޖަހާފަ، ސްޓޫޑިއޯއަށް އައުމަށް އެކަހަލަ ގޮތަކަށް ޖަހާފަ، 7924881 ނަންބަރު ފޯނަށް. ހަމަ އެ ނަންބަރެއް މި ދެކަމަށްވެސް ބޭނުން ކުރަން. އިނގޭ؟ ދެން ރަމީޒްބެ ޕްރޮގްރާމްގެ ވާހަކަ ދައްކާލާނީ ދެންމެގަ ކުރިން މި ދައްކާލި ވާހަކަ އެއީ މި ހަމަ އަނެއްކާސް ކުއްޖަކާ ގުޅިފަ ހުރީމަ މަޑުކޮށްލަށޭ މި ކުއްލިއަކަށް ގޮސް ގޮސް ހުރެ ޕޯޒް ވީ ހަމަ. އިނގޭ؟ އެހެން ކުއްޖަކާ ވާހަކަ ދައްކާލާނީ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ކޮން ކުއްޖަކާ މިހިރީ؟ ނާސިކްތަ މީ؟ ނާސިކް. ނާސިކް. ކިހާ ހިސާބަކުން މިހިރީ ގުޅިފަ؟ ދުވާފަރު. ދުވާފަރު. ދުވާފަރަކީ ރަމީޒްބެމެންގެ މި ޕްރޮގްރާމްގެ ވަރަށް ގާތް ކުދިން އުޅޭ ރަށެއް. ވަރަށް ބޮޑަށް ހަނދާންވެއްޖެ ދުވާފަރު މަތިން. ލޮކްޑައުންގެ ޕްރޮގްރާމް ގެނައިރުގަ ވަރަށް ގިނައިން ދުވާފަރުން ރަމީޒްބެމެންނާ ގުޅޭ ކުދިންނަށް އަދި ދުވާފަރުގެ ކުދިން، އަދި ތިބޭ އެހެން ކުދިންނަށް ވެސް މެސެޖް ދީ ހަދާ. މިއަދު ވާނެ އެ މިކަހަލަ މެސެޖެއް ދެވޭތޯ ބަލަން ދުވާފަރުގެ ހުރިހާ ކުދިންނަށް. އިނގޭ؟ އެކަމަކު އޭގެ ކުރިން ހިނގާ ފުރަތަމަ ބުރުގެ ބައި ނިންމާލަމާ ދޯ. އޭރުން ދެ ކުދިން ތަންކޮޅެއް ގިނައިރު ވާހަކަ ދައްކާލެވޭނެ. އިނގޭ؟ އެންމެ ރަނގަޅުތަ؟ އޯކޭ. ކުރު ކައިރި ބުނޭ ހުއްޓޭށޭ. ބުނޭ ހުއްޓޭށޭ. ހެލޯ. އާ، ހުއްޓޭށޭ ބުނޭ. ކޮބާ ބުރު ފެނޭތަ؟ ބުރު ކައިރި ބުނޭ ހުއްޓޭށޭ. ރަމީޒްބެ ބުނަންވީ ދޯ؟ ހުއްޓި. އާ، ހުއްޓި. އާ، ކޮން އަޑެއް؟ ކޮން އަޑެއް މިފަހަރު މިއޮތީ؟ އެކަމަކު އަދި އެބަޖެހޭ އިތުރު ކަމެއް ކޮށްލަން އަޑަށް ދިޔުމުގެ ކުރީގަ. އެއީ ތިގޯތީގެ ޓީވީ ކުޑަކުޑަކޮށް މަޑުކޮށްލަން އަޑު. ޓީވީގެ އަޑު ކުޑަކުޑަކޮށް މަޑުކޮށްލާފަ މިތަނުން ކޮންމެވެސް ނަންބަރެއް ނަގާ. ކޮންމެވެސް ނަންބަރެއް ނަގާ މިތަނުން. އަވަހަށް ނަގާ ނަންބަރެއް. ކޮންމެ ނަންބަރެއް ވެސް އޯކޭ ވާނެ. 1. އޯކޭ، 1. ކޮން އަޑެއްތޯ ދެން ބުނަންވީ އިނގޭ؟ އެލެފަންޓެއް ކަންނޭނގެ. ކޮން އަޑެއް؟ ބުޅާ. ބުޅާ. އަޅެ ހިނގާ ބަލާލަމާ ރަނގަޅުތޯ. އާ، ބަރާބަރު ޔަގީން ހަމަ. އިނގޭ؟ މާޝާﷲ. ދުވާފަރުގަ ވަރަށް އުޅޭތަ ބުޅާ؟ ދުވާފަރުގަ އުޅޭތަ ބުޅާ؟ ބުޅާ؟ ވަރަށް ބައިވަރު. ވަރަށް ބައިވަރު އުޅޭނެ ކަމަށް ރަމީޒް މި އުއްމީދު ކުރަނީ އިނގޭ. މި އެހެންވީމަ ރަމީޒްބެ ކުރިން ބުނީމެއްނު އެއްކަލަ ދުވާފަރު އެހެން ކުއްޖަކަށް ކޮންމެސް ކަހަލަ މެސެޖް ދޭ ވާހަކަ ދޯ. އެއީ ރަމީޒްބެ ރަށަކު ކުއްޖަކާ ގުޅިއްޖިޔާމަ ވަރަށް ގިނައިން ކުރާ ކަމެއް. މިހާރު އަނެއް އެންމެ ގާތް އެކުވެރިއެއް ކިޔަނީ ކޮން ނަމެއް؟ އެންމެ ގާތް އެކުވެރިއެއް ކިޔަނީ ކޮން ނަމެއް؟ ރަމީޒްބެ ހީވަނީ އަދިވެސް ޓީވީން ހެން އަޑު އަހަނީ އިނގޭ. އެހެންވެގެން އެހާ ލަހުން އެދަނީ އަޑު. އާ؟ ކޮން ނަމެކޭ؟ އަޔާން. އެހެންމަ އަޔާންއަށް ދޭންވީ ވަރަށް ރަނގަޅު މެސެޖެއް، ކޮންމެސް ކަހަލަ ރަނގަޅު މެސެޖެއް ދުވާފަރު. މިސާލަކަށް އޭ މާދަމާ ވާނޭ ކުޅެލަން ދާން ދޯ، އެކަހަލަ މެސެޖެއް ނޫން. ކޮންމެސް ރަނގަޅު މެސެޖެއް އަޅެ ދީބަލަ އަޔާންއަށް. ކީކޭ ބުނާނީ އަޔާން ކައިރި؟ ކީކޭ އަޔާން ކައިރި ބުނާނީ؟ ރަމީޒްބެ ހީވަނީ ހަމަ ފޯނުން ނެކަން ނޫ، މި ގޮތަށް މި ޓީވީން ހެން ތި އަޑު އަހަނީ އިނގޭ. މާދަމާ މިގެއަށް އަންނާށޭ. ކީކޭ؟ މާދަމާ މިގެއަށް ރޯދަ ވީއްލަން އަންނާށޭ. އަހާ ބަލަ ރަމީޒްބެ ކައިރި ނުބުނޭ އެކަމް އަންނާށެކޭ. ވަރަށް ދެރައެއްނު. އެކަމަކު ވަރަށް ރަނގަޅު ދައުވަތެއް ތިދިނީ ރޯދަ ވިއްލަން ކުއްޖަކު ގެނައުން އިނގޭ. އޭރުން ވަރަށް ބައިވަރު ސަވާބު ލިބޭނެ އިނގޭ. ވަރަށް ރަނގަޅު އިންޝާﷲ. ދެން އަނެއް އަދި އޮބަތެ އެހެން ވާހަކައެއް. ދުވާފަރުގެ ހުރިހާ ކުދިން ކައިރި ބުނަންވާނެ ރަމީޒްބޭގެ ބުންޏޭ އެއްކަލަ ލޮކްޑައުންގެ އުޅުނު ޕްރޮގްރާމް އަނެއްކާ ފައްޓައިފިއޭ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒުން އިނގޭ. އެއްކަލަ ކުދިންތައް އަނެއްކާ އެ ޕްރޮގްރާމް ފަށައިފިއޭ. މިހާރު އެއް ހަފްތާ މި ނިމުނީއޭ. ދުވާފަރު ކުދިން އަދި އެންމެ ކުއްޖަކާ ދިމާވި. އެހެންވީމަ މިއަންނަ ހަފްތާ ވާނެ ދުވާފަރުގެ ބައިވަރު ކުދިންނާ ބައްދަލުވޭތޯ ބަލަން އިނގޭ. އޯކޭތަ؟ ހުރިހާ ކުދިން ކައިރި ބުނެއްޗޭ ވާހަކަ އިނގޭ. އޯކޭތަ؟ އެހެންވީމަ މިވަގުތަށް ރަމީޒްބެ ވަކިވެދާނަން. ހުރިހާ ކުދިންނަށް ރަމަޟާން ކަރީމް އިނގޭ. ރަމަޟާން މުބާރަކް. ރަމަޟާން މުބާރަކް. އަދި ކުރިން މިދަނީ ރޯދަ ކުދިން ޕްރޮގްރާމް. ރޯދަ ކުދިން ޕްރޮގްރާމަކީ ތިޔަ ހުރިހާ ކުދިންގެ މި ވަގުތުކޮޅު އުފާވެރި ވަގުތުކޮޅަކަށް، ބާއްޖަވެރި ވަގުތުކޮޅަކަށް، މަޖާ ވަގުތުކޮޅަކަށް، ޢިބްރަތްތެރި ވަގުތުކޮޅަކަށް ހެދުމަށްޓަކާ ގެންނަ ޕްރޮގްރާމެއް އޮންނަ ވަގުތުކޮޅެއް ނުވަތަ އެ ޕްރޮގްރާމެއް ރޯދަ ކުދިންގެ ޕްރޮގްރާމަކީ. މިއަދަކީ މި ހަފްތާގެ ޕްރޮގްރާމް، މާދަމައަކީ މި ހަފްތާގެ ޕްރޮގްރާމް އޮންނާނެ އެންމެ ފަހު ދުވަސް. އެހެންވީމަ ތިޔަ ހުރިހާ ކުދިންގެ ތެރެއިން ކޮންމެވެސް ކުއްޖަކު މި ޕްރޮގްރާމްގަ ބައިވެރިވުމަށްޓަކާ ކުދިންނަށް ކޮންމެސް އެއްޗެއް އުނގަންނައިދިނުމަށް ނުވަތަ ކޮންމެސް ހުށަހެޅުން އަޅައިދިނުމަށްޓަކާ މި ސްޓޫޑިއޯއަށް ވަޑައިގެން މިތަނުގަ އައިއްސަ ތި ކުދިން ކޮންމެސް ކަމެއް ކޮށްލާނެ ކަމަށް ރަމީޒްބެ އުއްމީދު ކުރަނީ. އެކަމަށްޓަކާ ތި ކުދިން މެސެޖް ކޮށްލާނެ ގޮތަކީ ސްޓޫޑިއޯއަށް އައުމަށް ނޫނީ އެކަހަލަ އިޝާރާތެއް ކޮށްލާފަ މެސެޖް ކޮށްލާނީ ނަމާ އުމުރު ޖަހާފަ 7924881 ނަންބަރު ފޯނަށް. އެހެންވީމަ އެ ގޮތަށް މެސެޖް ކޮށްލީމަ ރަމީޒްބެމެން އެ ތަރުތީބުން ކޮންމެސް ކުއްޖަކު ނުވަތަ ދެ ކުއްޖަކު ގެނެވޭތޯ މަސައްކަތް ކުރާނެ. ކޮންމެއަކަސް ރަމީޒްބެމެންގެ މި ޕްރޮގްރާމް ކުރިއަށް ދާއިރުގަ ރަމީޒްބެ އަބަދުވެސް ހަނދާން ކޮށްދޭ. މިހާރު ވަރަށް ގިނަ އިރު ވެއްޖެ މި ޕްރޮގްރާމްގަ ހަނދާން ކޮށް ނުދެވޭތާ. ފެއްޓިއިރުގަ ރަމީޒްބެ ހަނދާން ކޮށްދޭ ވާހަކައެއް. ރަމީޒްބެ އަބަދުވެސް ތި ހުރިހާ ކުދިންނަށް ވަރަށް ހެޔޮ އެދޭތީވެ. ރަމީޒްބެގެ މި ޕްރޮގްރާމްގަ އަބަދުވެސް ކުރީގަވެސް މިފަހަރުވެސް ވަރަށް މަސައްކަތް ކުރާނަން ޤުރުއާން އެއީ ތިކުދިންގެ އެންމެ ގާތް އެކުވެރިޔާ ކަމުގަ ހެދޭތޯ. އަނެއްކާވެސް ރަމީޒްބެ ވާހަކަ ދައްކާލަމުނީ ޤުރުއާން ކިޔެވީމަ ލިބޭ ފައިދާ، ޤުރުއާން ނުކިޔެވީމަ ކުއްޖާގެ ހިތް ގާވާ ވާހަކަ، ނުވަތަ ކަންތައްތައް ފޫހިވާ ވާހަކަ. ވަރަށް ގިނަ ކުދިން ފިލާވަޅު ދަސް ނުވެގެން އުޅޭނެ، ވަރަށް ގިނަ ކުދިން ކަންތައްތައް ކުރާ ހިތް ނުވެގެން އުޅޭނެ، ވަރަށް ގިނަ ކުދިން ކަންތައްތަކުން މޮޅުނުވެގެން އުޅޭނެ. އެ ކަހަލަ ކުދިންނަށް މިހެން ބަލާލާ ރަމީޒްބެ ގިނައިން، އިނގޭ، ގިނައިން ދިމާވެފަ ހުންނަނީ ޤުރުއާނަށް އެހާ ބޮޑު އަހައްމިއްޔަތުކަމެއް ނުދޭ ކުދިން. ޤުރުއާން އެހާ ބޮޑު ގާތް ގުޅުމެއް ނުބާއްވާ ކުދިން، ޤުރުއާނަކީ އެހާ ގާތް އެކުވެރިޔަކަށް ނަހަދާ ކުދިންނަށް ގިނައިން މިހެން ވެފަ ހުންނަނީ. އެހެންމަ ތިޔަ ހުރިހާ ކުދިން ވެސް ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަން ވާނެ ޤުރުއާނާ ވީހާވެސް ގާތް ގުޅުމެއް ގާއިމް ކުރެވޭތޯ. އޭރުން ތިކުދިންނަށް ފިލާވަޅުވެސް އަވަހަށް ދަސްވާނެ. މި ކުޅިވަރުތަކުން ވެސް އަވަހަށް މޮޅުވާނެ. ދެން ގޮސް ސްކޫލްގެ ކަންތައްތައް ވެސް އަވަހަށްވާނެ. މިކަހަލަ ބައިވަރު ކަންތައްތަކެއް ވާނެ، އިންޝާﷲ. ކުއްޖަކާ ގުޅިފަ ހުރީމަ ރަމީޒް އަނެއްކާވެސް ވާހަކަ ދައްކާލާނަން. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ އާރުޝް. އާލް. އަރުޝް. އަރުޝް ކިހިނެއް ހާލު؟ ރަނގަޅު. ރަނގަޅު، އަލްޙަމްދުލިއްލާހް. އަރުޝް ކިހާ ހިސާބަކުން މިހިރީ ގުޅިފަ؟ ހުޅުމާލެ. ހުޅުމާލެ. ވަރަށް އަރުޝްގެ އަޑު ކުޑަކުޑަކޮށް ރަމީޒްބެ އިވޭލެއް ތަންކޮޅެއް މަޑު އިނގޭ. ކުޑަކުޑަކޮށް ބާރަށް ވާހަކަ ދައްކާއްޗޭ އިނގޭ. ލައްބަ. އަރުޝް، އަރުޝްގެ އުމުރަކީ ކިހާވަރެއް؟ 9. 9. އެހެންވީމާ ރަމީޒްބެ ފުރަތަމަވެސް ބަލާލާނީ ބުރު، ބަލާލާފަ ދެން ކުރިއަށް ދާނީ ކިހިނެއްތޯ ދެން ދެމީހުން ވާހަކަ ދައްކާލާނީ. މިހާރު ބުރުގަ ހަދަން ވީގޮތް އިނގޭތަ؟ ލައްބަ. އަރުޝް ބުނަންޖެހޭނީ ހުއްޓޭށޭ، އޭރު މި ހުއްޓޭނީ. ލައްބަ. އޯކޭ، ހުއްޓޭ. ބުނޭ ހުއްޓޭށޭ. ހުއްޓޭ. ހުއްޓޭ. ތަސްވީރު. ހިނގާބަލަ ބަލާލަމާ. ކޮންމެސް ނަންބަރެއް ނަގަން ޖެހޭނެ މިތަނުން. ކޮންމެސް ނަންބަރެއް ނަގާ. އަރުޝް. 7. 7. އަޅެ ހިނގާބަލަ ބަލާލަމާ. ކޮންކަހަލަ ފައްޓަރެއް ކަންނޭނގެ ރަމީޒްބެ ހީވަނީ މި ތަސްވީރުން ފެންނަނީ ކޯންޗެއް ހެއްޔޭ؟ ފައްޓަރު ބަޔަކާ ވަރަށް ވައްތަރު. ކޯންޗެއް ހޭ ހީވަނީ؟ މަސްރޮށި. މަސްރޮށި؟ ލާ އިލާހަ އިއްލައްލާހް، ތީ ރަމީޒްބެ ހާދަ މީރު އެއްޗެކޭ. އޭ، ކިހިނެއް އެހާ ފަސޭހައިން އިނގެނީ؟ ރަމީޒްބެ ހަމަ ހިތަށް އެރީ ޔަގީނޭ މިވާނީ ފައްޓަރު ބަޔަކަށް ހޭ. ނުލާހިކު ރީތިކޮށް އަތުރާލާ މިހާރު ކުޑަކޮށް ކުޅުވެސް ދިޔާވެއްޖެ. މި ކުޑަކޮށް ކާހިތްވެސް ވެއްޖެ މިހާރު. އަރުޝް ތިކުރި ކަމަކު. މަސްރޮށި ހުރޭތަ ތިގޭގަ؟ އަރުޝް؟ ނޯ. ނުހަދާ؟ މަންމަ ކައިރި ބުނެއްޗޭ. ބައެއް ފަހަރު ހަދާ. ބައެއް ފަހަރު ހަދާ ދޯ. މާ ދެން ފަހަރަކުން މި މަސްރޮށި ހަދާ ފަހަރަކުން ޖެހޭ ރަމީޒްބެ ދައުވަތު އަރުވަން އިނގޭ. ރަމީޒްބެ ވަރަށް މީރު އެއްޗެކޭ މި މަސްރޮށިކޭ. އެކަމު ބައެއް މަސްރޮށީގެ ވާގޮތަކީ މާ ގިނައިން ހުނި އެޅީމަ ކަމަކުނުދޭ. އަނެއްބައި މަސްރޮށި ވަރަށް މީރުވާނެ. އޭގަ ދެން ފުށްގަނޑުގެ އެހާ ހުނި ގިނައެއް ނުވާނެ. ވަރަށް މީރުކޮށް ބައެއް ތަންތަނުގަ ހުންނާނެ. ބައެއް މީ އާންމުކޮށް މީ ވިއްކަން ހުންނަ އެއްޗީގަ ގިނައިން ހުންނާނީ ހުނި އަޅާފަ. ގޯތީގަ ގޯތީގަ އަމިއްލައަށް ކާލަން މި ހަދާ އެއްޗެއް ހުންނާނެ ވަރަށް ކޮލިޓީކޮށް ވަރަށް މީރުކޮށް. އިނގޭ؟ އެހާ ބޮޑަށް މީ ހުނި އެހާ ގިނައެއް ނުވާނެ. އެކަހަލަ މަސްރޮށްޓެއް ދިމާވެއްޖެ ރަމީޒްބެ މަތިން ހަނދާން ކޮށްލާތި އިނގޭ. އަރުޝް. ލައްބަ. އަރުޝް ސްކޫލަށް ދަންތަ؟ މި ދުވަސްކޮޅު ޗުއްޓީ ދޯ؟ ޖެހޭ ސްކޫލަށް ދާކަށެއް. މި ދުވަސްކޮޅު ނުޖެހޭ ދާކަށް. އަނެއް ކޮން ސްކޫލަކަށް ދަނީ؟ ރެހެންދި ސްކޫލް. ރެހެންދިއަކީ ހުޅުމާލެ ސްކޫލް ޔަގީނުންވެސް ދޯ؟ ލައްބަ. ރެހެންދި ސްކޫލްތަކެ މި ހުރިހާ ޓީޗަރުންގެ ތަކު ތެރެއިން އެންމެ ލޯބިވާ ޓީޗަރަކީ ކޮބާ؟ އެންމެ ފޭވަރިޓް ޓީޗަރަކީ ކާކު؟ ކްލާސް ޓީޗަރ. ކްލާސް ޓީޗަރގެ ނަމަކީ ކޮބާ؟ އިނގޭތަ؟ ފިރުޒާ މިސް. ފިރުޒާ. ފިރުޒާ، ފިރުޒާއަކީ މިސްއެއްތަ، ސާއެއްތަ؟ މިސް. މިސް. ފިރުޒާ މިސް ފަހަރެއްގަ މިހާރު އިނދެދާނެ ކަންނޭނގެ ޓީވީ ބަލަން. އިނދެއްޖިއްޔާ މިހާރު އިންނާނީ އުފަލުން ގޮސް ކޮލުދަތްތަކާ އެއްޗެހި ފެންނަން. އެހާ ފޭވަރިޓް ކުއްޖަކަށް ހުރީމަ. އެހެންމަ ފިރުޒާ މިސްއަށް ބުނެލަން ވާނެ ކޮންމެސް ރަނގަޅު ވާހަކައެއް، ކޮންމެސް ކަހަލަ އެއްޗެއް. ކީކޭ ފިރުޒާ މިސް ކައިރި ބުނެލާނެ ޓީވީ މެދުވެރިކޮށް ބުނެލަން ލިބުނީމަ؟ ކީކޭ ބުނެލާނެ؟ ރަމަޟާން މުބާރިކް. ރަމަޟާން މުބާރިކް. ފިރުޒާ މިސް ވެސް ޔަގީން މިހާރު ހަމަ ވަރަށް ބާރަށް ހަޅޭއްލަވާލާފަސް ބުނާނެ ކަންނޭނގެ ރަމަޟާން މުބާރިކޭ. ދޯ؟ އެހެންމަ ރަމީޒްބެ މިވަގުތު ވަކިވެލާނަން. ހުރިހާ ކުދިންނަށް ރަމީޒްބެގެ ފަރާތުން އަދި ފިރުޒާ މިސްއަށާ ތި ކުލާހުގެ ހުރިހާ ކުދިންނަށާ ތި ގޯތި ހުރިހާ ކުދިންނަށް ވެސް ރަމަޟާން ކަރީމް. އިނގޭ؟ ލައްބަ. އައްސަލާމު ޢަލައިކުމް. އަދި ރަމީޒްބެގެ ޕްރޮގްރާމް މިހާރު މިއޮތީ ކުޑަކުޑަކޮށް ނުތަނަވަސްވެފަހެން. ރަމީޒްބެ ހީވަނީ ނިންމާލާ ވަގުތު މާ ދުރެއް ނޫން. އެހެން ނަމަވެސް އަދި ރަމީޒްބެ ހަމަ ކުދިންނާ ގުޅޭތޯ މަސައްކަތް ކޮށްލާނަން. މާދަމާއަކީ ހުކުރު ދުވަސް ކަމަށް ވާތީވެ، މާދަމާގެ ހުކުރު ދުވަހުގަ ވެސް ހަމަ މި ޕްރޮގްރާމް އޮންނާނެ. މި ޕްރޮގްރާމް ނޯންނާނީ ހަމައެކަނި ހޮނިހިރު ދުވަހު އެކަނި. ހުކުރު ދުވަހުގެ ފަހުން އޮންނަ ދުވަހަކުވެސް ނޯންނާނެ، އާދިއްތަ ދުވަހުގެ ކުރިން އޮންނަ ދުވަހަކުވެސް ނޯންނާނެ، ހޮނިހިރު ދުވަހަކުވެސް ނޯންނާނެ. އެހެން މި ޕްރޮގްރާމް ނޯންނާނީ ހަމައެކަނި ހޮނިހިރު ދުވަހު. އެހެން ހުރިހާ ދުވަހެއްގެ ވެސް 4 ގަޑި ބައިން ފެށިގެން ގާތްގަނޑަކަށް ގަޑިއެއްހާއިރު ނޫނީ ދޮޅު ގަޑިއެއްހާއިރު، 1 ގަޑި 15 ވަރަކަށް މިނިޓް ކުރިއަށް ދާނެ. ދާއިރުގަ ތި ހުރިހާ ކުދިން ޕްރޮގްރާމްގަ ބައިވެރިވުމަށްޓަކާ މެސެޖް ކޮށްލާނެ ގޮތަކީ، 10 އަހަރު ދަށުގެ ހުރިހާ ކުދިން ވެސް މެސެޖް ކޮށްލާނެ ގޮތަކީ، 7924881 ނަންބަރު ފޯނަށް ތިކުދިންގެ ނަމާ އުމުރު ޖަހާފަ މެސެޖް ކޮށްލާނެ. އިނގޭ؟ އޭރުން އިންޝާﷲ ރަމީޒްބެގެ މެސެޖް އަންނަ ތަރުތީބުން ހަމަ ތިޔަ ހުރިހާ ކުދިންނަށް ގުޅަމުން ގެންދާނެ އިންޝާﷲ. ދެން ރަމީޒްބެ އަބަދުވެސް މަސައްކަތް ކުރަނީ ތިކުދިންނަށް މި ޕްރޮގްރާމް މެދުވެރިކޮށް ވަރަށް ބައިވަރު ވާހަކަތަކެއް، ވަރަށް ބައިވަރު މައުލޫމާތުތަކެއް ގެނެސްދެވޭތޯ. ދެންމެގަ ރަމީޒްބެ ހަމަ މިއަދު ކުއްލިއަކަށް ހަމަ ހިތަށް އަރާގެން، މި ވާހަކައެއްގެ ތެރެއިން އައި ތަންކޮޅެއް އައި ހިޔާލެއް އެއީ، އެ ވާހަކަ އެ ހިއްސާ ކޮށްލީ މަގުމަތީގެ އުޅޭއިރުގަ ބައެއްކަހަލަ އަދަބުތަކުގެ ވާހަކަ. ދެންމެގަ އަނެއްކާ ނަންބަރުތައް ނެގިއިރުގަ ގަވާއިދުގެ ތެރެއިން ވެސް މި ފެނިގެން މިއަދު މި އަންނަނީ ހުސް ހަމަ މަގުމަތީގެ އަދަބުތަކުގެ ވާހަކަ. ނުވަތަ މަގުމަތީގެ އުޅޭއިރުގަ ވިސްނާލަން ޖެހޭ ކޮންމެސް ކަމެއްގެ ވާހަކަ. އެހެންމަ މީ ވެސް ރަމީޒްބެގެ މި ޕްރޮގްރާމްގަ ވަރަށް ބޮޑަށް އަހައްމިޔަތު ދޭ ކަމެއް. ތިކުދިންގެ ދިރިއުޅުމުގަ ވަށާގެންވާ ހުރިހާ ކަމަކުން، ތިކުދިންނަށް ބޭނުންވާ ހުރިހާ ކަމަކުން ރައްކާތެރިކަން ހޯދާދިނުން، އަދި ތިކުދިންނަށް ބޭނުންވާ މައުލޫމާތުތައް ތިކުދިންނަށް ފޯރުކޮށްދިނުން. ކުއްޖަކާ ގުޅިފަ ހުރީމަ ރަމީޒްބެ މި ވާހަކަ ކުރުކޮށްލާފަ، މަޑުކޮށްލާފަ، ޕޯޒް ކޮށްލާފަ، އެ ކުއްޖާ ވާހަކަ ދައްކާލާ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ސަލްވާތަ މީ؟ ލައްބަ. ސަލްވާ ކިހިނެއް ހާލު؟ ރަނގަޅު، އަލްޙަމްދުލިއްލާހް. އަލްޙަމްދުލިއްލާހް. ސަލްވާ މިއަދު ރޯދަތަ؟ ނޯ. މިއަދު ރޯދައެއް ނޫން. މިއަދު މާ ވަރުބަލިވި ދުވަހެއްތަ؟ ލައްބަ. އެހެންތަ؟ މާދަމާ ރޯދައަށް ހުންނާނަންތަ އިންޝާﷲ؟ އިންޝާﷲ. އިންޝާﷲ މާދަމާ ހުކުރު ދުވަހު ވާން ރޯދައަށް ހުރޭތޯ ބަލަ. ދެން މާދަމާ މި ޕްރޮގްރާމަށް އާދެވިދާނެތަ؟ ސްޓޫޑިއޯއަށް؟ ލައްބަ. އާދެވިދާނެ. އެހެން ވެއްޖިޔާމު މަންމަ ކައިރި ނޫނީ ބައްޕަ ކައިރި ބުނެލާތި، އެގޮތަށް ނަން ޖަހާލާފަ މެސެޖް ކޮށްލައްޗޭ. ސަލްވާ ސްޓޫޑިއޯއަށް. އެކަހަލަ ގޮތަކަށް އައިސް ނޫނީ ސްޓޫޑިއޯ އެކަނި ޖަހާފަވެސް މެސެޖް ކޮށްލާތި. އިނގޭ؟ އޭރުން ރަމީޒްބެ މާދަމާ ގުޅާލާނަން ތަންކޮޅެއް ކުރީގަ އަންނަ ގަޑިއާ އެއްޗެހި ބުނެލަން. އިނގޭ؟ ލައްބަ. ދެން މާދަމާ އައިސް ކޮން ކަމެއް ކޮށްލާނީ މީ؟ މާދަމާ އައިސް އެބަ ކުރިއަށް ގެންދާނެ ދޯ؟ މިއަދު ހިނގާ ބުރު ނަގަމާ އެހެންމަ ފުރަތަމަ ދޯ؟ ލައްބަ. އޯކޭ. ސަލްވާގެ ބުރު. ސަލްވާ ކަން ބުނަމާނެ ހުއްޓޭށޭ އިނގޭ؟ ލައްބަ. އަވަހަށް ބުނޭ ހުއްޓޭށޭ. ހުއްޓޭ. ކުއިޒެއް މިއޮތީ މިފަހަރު ދޯ؟ ކުއިޒުގަ އަންނާނެ ވަރަށް ކުޑަކުޑަ ސުވާލުތަކެއް އިނގޭ؟ ފަހަރެއްގަ އައިސްދާނެ ކޮންމެސް އަނެއް ލިޔެފަ ހުންނަ ސުވާލެއް ވެސް. އަޅެ ހިނގާބަ ކޯއްޗެއްތޯ ބަލާލަމާ. ކޮންމެސް ނަންބަރެއް ނެގީމަ އިނގޭނީ ބޮޑަށް އިނގޭ؟ ލައްބަ. ކޮންމެސް ނަންބަރެއް ނަގާ. 6. 6. އޯކޭ. މިއޮތީ އެންމެ ބޮޑަށް ކަމޭ ހިތަން ޖެހޭ. އެންމެ ބޮޑަށް. އިނގޭ؟ މިތާނގަ ތިބި ހުރިހާ ކުދިންނަކީ ހަމަ ކަމޭ ހިތަން ޖެހޭ ކުދިން. އެކަމަކު އެންމެ ބޮޑަށް ކަމޭ ހިތަން ޖެހޭނީ ބައްޕަޔަށް ހެއްޔޭ، މަންމަޔަށް ހެއްޔޭ، ކާފަޔަށް ހެއްޔޭ؟ މަންމަ. މަންމަ. ހާދަ އަވަހަކަށް އަދި ބާރަށޭ މި ބުނީ ވެސް. މަންމަ އެބަހުރިތަ ކައިރީގަ؟ އަޅެ ހިނގާ. ބައްޕަ. ހިނގާ އަޅެ ޖަވާބު ރަނގަޅުތޯ ބަލާލަން ދޯ. ޖަވާބު ރަނގަޅު. މާޝާﷲ، މާޝާﷲ. މަންމަ ކައިރީގަ ހުރީމަތަ ތިބުނީ އެހެން؟ ނޯ. ހަމަ މަންމަ ވީމަ ދޯ، މާޝާﷲ. ދެން އަނެއް އެންމެ ބޮޑަށް ލޯބިވާން ވާނީ، އެންމެ ބޮޑަށް ކަމޭ ހިތަން ވާނީ މަންމަ ދެކެ. އިނގޭ؟ ދެން ބައްޕަ ދެކެ. ލައްބަ. ދޯ؟ ލައްބަ. މާޝާﷲ. މަންމަގެ ވަރަށް ބަސް އަހާ ކުއްޖަކަށް ސަލްވާ ވާނެތަ؟ ލައްބަ. އޯކޭ. މަންމަޔަށް އެހީތެރިވުމުގެ ގޮތުން އެއްވެސް ކަމެއް ކުރަންތަ ގޭތެރޭގަ؟ ލައްބަ. ކޮން ކަމެއް ކުރަނީ؟ ތަށިތައް ފޮހެދީފަ. ވަރަށް ރަނގަޅު، މާޝާﷲ. މަސްވަޑި ފިހޭތަ ތިގޭގަ؟ ލައްބަ. މަސްވަޑި ފިހާ ދުވަހަކުން ރަމީޒްބެ ގުޅާލައްޗޭ އިނގޭ. ރޮށިވެސް. ރޮށިވެސް ފިހަން. އެހެންތަ؟ މަސްވެސް ފިހޭ، ރޮށިވެސް ފިހޭ ދޯ؟ މަސް ރޮށިވެސް ފިހޭ. ލައްބަ. އެހެންވީމަ ތިނެތި އެއްގޮތަކަށް ފިހެވުނީ، މަސްރޮށި ފިހެލީމަ ނިމުނީ. އޭރު މަސްވެސް ފިހެވުނީ، ރޮށިވެސް ފިހެވުނީ ދޯ؟ ސަލްވާ. ލައްބަ. ސަލްވާ ބުނެދީބަލަ، މި ޕްރޮގްރާމް ބަލާ ހުރިހާ ކުދިން ގާތުގަ މި ޕްރޮގްރާމަށް ބައިވެރިވާން ހަދާނެ ގޮތެއް އިނގޭތަ؟ ސަލްވާ. ނަމާ އުމުރު ޖަހާފަ. ނަމާ އުމުރު ޖަހާފަ. 792. 792. 488. 488. 1 ނަންބަރު ފޯނަށް މެސެޖް ކޮށްލާނެ. 1 ނަންބަރު ފޯނަށް މެސެޖް ފޮނުވާލާ. ބަރާބަރު. އެހެން މިހާރު ޔަގީން ވަރަށް ގިނަ ކުދިންނަށް ސަލްވާގެ ތިޔަ އަނެއް އަޑުން އެނގުނީމަ ވަރަށް ގިނަ ކުދިންނަށް މިހާރު އެނގޭނެ މިއަށް މެސެޖް ކުރާނެ ގޮތް. ސަލްވާ، ރަމީޒްބެ ވަރަށް އުއްމީދު ކުރަން ސަލްމާ ފެންނާނެ ކަމަށް. އިނގޭ ސަލްވާ؟ ލައްބަ. އިންޝާﷲ. އެހެންމަ ރަމީޒްބެ މިވަގުތަށް ވަކިވެލާނަން. ހުރިހާ ކުދިންނަށް ރަމަޟާން ކަރީމް. އިނގޭ؟ ރަމަޟާން ކަރީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އާ، ސަލްވާޔާ މިވަގުތު މިވަނީ އަޑު ކެނޑިފަ. އެހެންވީމަ ރަމީޒްބެ އަނެއްކާވެސް ޕްރޮގްރާމްގެ ކުރިއަށް ދާނަން. ރަމީޒްބެ ކުރިން ދައްކަމުން ދިޔަ ވާހަކަ ތެރެއިން ބައެއް ވާހަކަތައް ރަމީޒްބެ އަނެއްކާވެސް ތަކުރާރު ކޮށްލާނަން. އޭގެ ތެރެއިން އެންމެ ފުރަތަމަ ވާހަކައެއް ގޮތުގަ ހަނދާން ކޮށްދޭނީ ހަމަ ޤުރުއާންގެ ވާހަކަ. އެއީ މި މައްސަރަކީ ތިޔަ ހުރިހާ ކުދިން ވެސް ވަރަށް ގިނައިން ޤުރުއާން ކިޔަވަން ޖެހޭ، އެހެން މަސްތަކަށްވުރެ ގިނައިން މި މަހު ޤުރުއާން ކިޔަވަން ޖެހޭ މަހަކަށް ވާތީވެ، ރަމީޒްބެ މި ވާހަކަތައް މި ހަނދާން ކޮށްދެނީ. ޚާއްޞަކޮށް ރޯދަ ކުދިން ޕްރޮގްރާމް ބަލާ ކުދިންނަށް ހަނދާން ނެތިގެން ޤުރުއާން ނުކިޔަވާ ނުހުންނާނެ ވަރަށް ރަމީޒްބޭމެން ހަނދާން ކޮށްދޭނެ، އިންޝާﷲ. އެހެންވީމަ، ރަމީޒްބޭމެން ހަނދާން ކޮށްދީގެން ނުވަތަ ރަމީޒްބޭގެ ފަރާތުން ހަނދާން ވެގެން ތިކުދިން ޤުރުއާން ކިޔަވާލާފިޔާ ރަމީޒްބޭ ވެސް ވަރަށް ބޮޑު ސަވާބެއް ލިބޭނެ، އަދި ތިކުދިންނަށް ވެސް ސަވާބު ލިބޭނެ. ތިކުދިންނަށް އުނި ނުވާ ގޮތަށް ރަމީޒްބޭ ވެސް އިންޝާﷲ އޭގެ އަޖުރު ލިބޭނެ. އަނެއްކާވެސް އެބަ ކުއްޖަކާ ގުޅާފަ މި ރަމީޒްބޭ ހީވަނީ މިއަދުގެ އެންމެ ފަހު ކުއްޖާ ކަންނޭނގެ. އަޅެ ބަލާލާނެ އިނގޭ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ހާޖަރު. ކީކޭ؟ ހާޖަރު. ހާޖަރު. ހާޖަރު ބުނެދީފާނެތަ މިހާރު ގަޑިން ވީ އިރެއް؟ 5 ގަޑި 25. 5 ގަޑި 25، މާޝާﷲ. ކޮންކަހަލަ ގަޑިއަކުން ތި ބެލީ؟ ގަޑި ކަށި އިންނަ ގަޑިއަކުންތަ، ނަންބަރު އަރާ ގަޑިއަކުންތަ؟ ކަށި އިންނަ ގަޑިއަކުން. ކަށި އިންނަ ގަޑިއަކުން. ކަށި އިންނަ ގަޑިއަކުން 5 ގަޑި 25 ކަން އެނގުނީމާ ވަރަށް ރަނގަޅު، މާޝާﷲ. ކިހާވަރެއް އުމުރު؟ 9. 9. ދެންމެސް ރަމީޒްބެ ދިމާވެއްޖެ 9 އަހަރު ކުއްޖަކާ. އިނގޭ؟ ހާޖަރު. ލައްބަ. ލައްބަ. މި ހިނގާ ބުރު ބަލާލަން، ބުރު ބަލާލާ ދެން ވާހަކަ ދައްކާލަން ދޯ؟ ލައްބަ. ހާޖަރުގެ ބުރު. ހާޖަރު ދެން ބުނަންޖެހޭނެ ބުރު ކައިރި ހުއްޓޭށޭ. އިނގޭ؟ އެހެންނޫން މިނޫން ހުއްޓޭނެ. މީ ރޯދަ ވެސް ބުރެއް ނޫން. މީ ހަމަ އެނބުރި އެނބުރި ހުންނާނެ. ވަރުބައްޔެއް ވެސް ނުވާނެ. ބުނޭ ހުއްޓޭށޭ. އަވަސް، އަވަސް. ހުއްޓޭ. ހުއްޓޭ. ޕަޒުލްއެއް މިފަހަރު މިއޮތީ. އިނގިދާނެތާ ދޯ؟ ނަންބަރެއް އަދި ނަގާފަ އެކަމު ޕަޒުލް ކުރެވޭނެ އިނގޭ؟ ލައްބަ. އޯކޭ، ކޮންމެސް ނަންބަރެއް ނަގާ. ކޮންމެސް ނަންބަރެއް ނަގާ ވަރަށް އަވަސް. ކީކޭ؟ އަދި ނުފެނޭ. އަދި ނުފެނޭ؟ މިހާރު ފެނޭ. ކިހާ ހިސާބެއްގަ ތި ހުރީ؟ ހާފް މަގޫދޫ. އެހެންވެގެން އެހާ ލަސްވަނީ. އެހާ މަގޫދޫއަކީ ވަރަށް ދުރޭ. މި ހިސާބުން ދާއިރު ކިހާ އިރެއްވާނެ ދޯ؟ ކޮންމެސް ނަންބަރެއް ނަގާ އަވަހަށް. 4. 4. އޯކޭ. އާހާ ހާ ހާ. މިހާރު މީގަ މި ވާން ޖެހޭ ގޮތަކީ ހާޖަރު ބުނަންވީ އެކެއް ދާށޭ ކޮންމެސް ތަނަކަށް. ދެން މީނދަ ފަހެއް ހައެއް ހަތެއް އަށަކުން ކުރެ ކޮންމެސް ނަންބަރަކަށް. ނޫނީ ދޭއް ދާށޭ މިވީ ނަންބަރަކަށް. އެގޮތަށް ހާޖަރު ބުނާ ގޮތަކަށް މީތި ދުއްވާނެ. ބުނޭ. ކިހިނެއް ހަދަން؟ އެކެއް ހަތަކަށް. ކީކޭ؟ އެކެއް ހަތަކަށް. އެކެއް ދާންވީ ހަތަކަށް. އޯކޭ، ނައްޓާލަނީ. ވަން، ޓޫ، ތްރީ. އެކެއް ނައްޓާލަނީ އެނގޭ. ކޮބާ އެކެއް އަދި ތަކްވެފަ ކަންނޭނގެ އެކެއް އިނީ. ނައްޓާލަނީ. އެކެއް ނައްޓާލާ ހަތަކަށް. ހާޖަރު ބުނީ އެކެއް ނައްޓާލާށޭ ހަތަކަށް. ދުއްވާލާށޭ. ހީވަނީ ތަންކޮޅު ދުރުގަ އުޅޭތީ. ނައްޓާލާ، ނައްޓާލާ. އަދި، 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 ހަތަކަށް، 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 ހަތަކަށް. މައްޗަށް، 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 މައްޗަށް. އަދި ކުޑަ ތަންކޮޅެއް މައްޗަށް، އަދި ތަންކޮޅެއް މައްޗަށް، މައްޗަށް، މައްޗަށް. ބަރާބަރު. އޮތީ ހަތަކަށް ގޮއްސަ. ދެން ކޮން ނަންބަރެއް ކޮން ނަންބަރަކަށް ދާންވީ؟ 2 ފަހަކަށް. 2 ދާންވީ ފަހަކަށް. އޯކޭ، 2 ނައްޓާލަނީ. 2، ދޭކާ 2، 2، ދޭކާ 2، 2 ނައްޓާލަ. ބާރަށް، މި ފަހަރު ތަންކޮޅެއް ބާރަށް 2 ދުވާލެ ދޯ. އަދި، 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 އަދި. ރަމީޒްބެ ހީވޭ އެބަ ރަނގަޅުހެން. އަދި، އަދި ކުޑަކޮށް ފަހަތަށް ޖެހި، އަތިރި، އަތިރި. ބަރާބަރު. ކާރެއް އެބަހުރި، ކުއްޖެއް އެބަހުރި. އެހެމަ ދެން މިއޮތީ އެންމެ ފަހު ދެބަ. ދެން ކޮން ދެ ނަންބަރެއް ދާންވީ؟ 4 އަށަކަށް. 4 އަށަކަށް. އޯކޭ، ނައްޓާލަނީ. ވަން، ޓޫ، ތްރީ، ގޯ. ހާދަ ބާރަށް މި ދާލެ. ކާރެއް ވީމަ ކަންނޭނގެ އެހާ ބާރަށް މިދަނީ. އަދި ތިރިއަށް، އަދި ތިރިއަށް. އެކްސިޑެންޓް ވެދާނެ ތިހެން އުޅެނިކޮށް. ދެންމެގެ މި ދެއްކީ ގަވާއިދުގެ ވާހަކަ. އަދި ތިރިއަށް، އަދި ތިރިއަށް، އަދި ތިރިއަށް، އަދި ތިރިއަށް. އެކްސިޑެންޓް ވެގެން ނުވާނެ. ޕޮލިސް ކާރަކާ އެބަ ވައްތަރުވޭ. އަދި ފަހަތަށް، އަދި ފަހަތަށް، ފަހަތަށް، ކަނާތް ފަރާތަށް، ޓުޓް، ޓުޓް، ޓުޓް. އަދި ކަނާތް، ބަރާބަރު. ދެން އޮތީ އެންމެ ނަންބަރެއް. ހަޖަރު. 3 ހަޔަކަށް. 3 ހަޔަކަށް. ހިނގާ ބަލާލަމާ. 3 ހަޔަކަށް މިއޮތް ދުވަނީ، މިއޮތް ދުވަނީ، މިއޮތް ދުވަނީ، ދުވަނީ، ދުވަނީ. މި 3 ތަންކޮޅެއް ލަސް އުޅޭ އިނގޭ. 3 މާ ކަންނެވެ ކަންނެ މިއޮތް ހުރީ ރޯދަވީމަ ކަންނޭނގެ. ތަންކޮޅެއް ތިރިވެ. ދެން މި ޕިކްޗަ، މި ތަސްވީރު މި ބުނަނީ ކީކޭ ބާ ދޯ؟ ކީކޭ ބާ މި ކިޔަނީ މީގަ؟ ޕޮލިސް ކާރެއް މި އިންނަނީ އެތެރޭގަ އިބާން ޕޮލިސް ކުއްޖެއް ތިރީގަ ހުރި ކުއްޖެއް ކައިރި ސަލާން ކޮށްލަނީ ދޯ؟ އެހެންތަ މި ބުނަނީ؟ އެހެންތަ ވަނީ އޭގަ؟ ލައްބަ. އަޅެ އޭގަ އަނެއް ފެންނަ މަންޒަރު ކިޔާލަދީބަ. މާޝާﷲ، ބަރާބަރު އިނގޭ. ޕޮލިސް ކާރެއް ގިން. ކުއްޖެއް ސަލާން ކޮށްލަނީ. ޕޮލިސް ކުއްޖަކާ ސަލާން ކޮށްލަނީ ކުޑަ ކުއްޖެއް ދޯ؟ ވަރަށް އުފާވެރި މަންޒަރެއް ފެނިގެން މިދިޔައީ ދޯ؟ އެހެންމަ ޕޮލިސް ކުދިންނަކީ ވަރަށް، އަނެއް، ތިޔަ ހުރިހާ ކުދިންނެއް، ރަމީޒްބޭމެންގެ ހުރިހާ ކުދިންވެސް މީ ވަރަށް ބައިވަރު ކަންތައްތަކެއް ކޮށްދޭ ކުދިންތަކެއް އިނގޭ. މިސާލަކަށް ހާޖަރު ކައިރީ ބުނިއްޔޯ ކޮންމެސް ކުއްޖެއް، ޕޮލިސް ކުއްޖެއް ކޮށްދޭ ކޮންމެސް ކަމެއް އަޅެ ކިޔާދީބަލާށޭ. ކީކޭ ބުނާނީ؟ އެއްކަންތައް. ބުނެދީބަ. ޕޮލިސް ކުދިން ކޮށްދޭ އެއްކަންތައް އަޅެ ބުނެދީބަ. އަދި އެއްބުރު. ކީކޭ؟ އަދި އެއްބުރު. ނޫނު، ރަމީޒްބެ މި އެހީ އަނެއް ހާޖަރު ކައިރީގަ ޕޮލިސް ކުދިން މި އުޅެނީ ދޯ ބައިވަރު މަގުމަތީގަ ވެސް. ލައްބަ. އަނެއް ބްލޫ ކުލައިގެ ނޫ ކުލައިގެ ޔުނީފޯމް ލައިގެން. އެކުދިން ރަމީޒްބޭމެންނަށް ކޮށްދޭ ކޮންމެސް ރަނގަޅު ކަމެއްގެ ވާހަކަ ބުނެވި. އެއްކަންތައް. ކޮން ކަމެއް ކޮށްދޭނެ އެކުދިން އާންމުކޮށް އެންމެ ގިނަ؟ ލައިސަންސް އޮތްތޯ ބަލާނެ. ކީކޭ؟ ލައިސަންސް އޮތްތޯ ބަލާނެ. ލައިސަންސް އޮތްތޯ ބަލާނެ. ވަރަށް ރަނގަޅު ވާހަކައެއް. އެއީ ކީއް ވެގެން އެކުދިން ކުރާ ކަމެއްކަން އިނގޭތަ؟ ލައްބަ. ކީއް ވެގެން އެކުދިން އަސްލު ލައިސަންސް އޮތްތޯ ބަލަނީ؟ އެކްސިޑެންޓެއް ވެދާނެތީ. މާޝާﷲ، ވަރަށް ރަނގަޅު. އެއީ ހުރިހާ ކުދިންގެ ރައްކަލަކަށް ޓަކާ ހުރިހާ ކުދިން ޕްރޮޓެކްޓް ކުރަން ވެގެން، އަދި ފަހަރެއްގަ ލައިސަންސް ނުލިބޭ ކުއްޖަކު އެހެން ގޮސް މާ ބާރަށް ދުއްވަނިކޮށް އެކްސިޑެންޓެއް ވެގެން ވަރަށް ބައިވަރު ގެއްލުންތަކެއް ވެދާނެ ކުދިންނަށް ދޯ؟ އެހެން ވެގެން ކުދިންނަށް ނަސޭހަތް ދޭން ވެގެން ލައިސަންސް އޮތްތޯ ބަލާނެ. އެބަތޭ ލައިސަންސް، ލައިސަންސް އޭ ވަރަށް ދެރަ ކަމެކޭ މި ކުރެވެނީ ދޯ؟ އެހެންމަ ދެން ލައިސަންސް ނުވާނެ ދުއްވާކަށެއް. އެހެން ކިޔާ ނަސޭހަތް ދީފަ ދެން ފޮނުވާލަފާނެ ދޯ؟ އެހެންމަ ނަސޭހަތް، އެކަހަލަ ނަސޭހަތް އެ ދެނީ ހުރިހާ ކުދިންގެ ރައްކާތެރިކަމަށްޓަކާ. އިނގޭ؟ އެކަންތައް ހަނދާން ކުރައްޗޭ. ކުދިން ހުއްޓުވާނެ، ހުއްޓުވާފަ ހަމަ ވަރަށް ރީތިކޮށް ވާހަކަ ދައްކާނެ. ކިހިނެއްތަ ރަމީޒްބޭ ހާލު ކިޔާ ވާހަކަ ދައްކާލަފާނެ. ނޫނީ ކިހިނެއްތަ ހާޖަރު ކިޔާ ވާހަކަ ދައްކާލަފާނެ. ބުނާ ލައިސަންސް އެބައޮތްތޯ ބަލާލަން ވެގެންނޭ މިއުޅެނީ. ދެން ލައިސަންސް އޮތިއްޔާ މާ ވަރަށް ރަނގަޅޭ، ހުރިހާ އެއްޗެއް ހަމަ ދޯއޭ. އެގޮތަށް ހުރިހާ ރައްކާތެރިކަމެއް ހޯދައިގެންނޭ މަގުމަތީ ދުއްވަން ވާނީ. އެއީ ހުރިހާ ކުދިންގެ ރައްކާތެރިކަމަށްޓަކާ އެ ކުދިން ކުރާ ކަމެއް. އިނގޭ؟ އެހެންވީމަ ހާޖަރުއާ ރަމީޒްބޭ ހުރިހާ ކުދިންގެ ފަރާތުން ޕޮލިސް ކުދިންނަށް ކީކޭ ބުނާނީ؟ ކީކޭ؟ ލައިސަންސް ނަގައިގެން ދުއްވާ ހަދޭ، ރައްކާތެރިވާން. އެއީ ޕޮލިސް ކުދިންގެ އަދި ހުރިހާ ކުދިންގެ ރައްކަލަކަށްޓަކާ. އެހެންމަ ރަމީޒްބޭމެންގެ ހުރިހާ ކުދިންގެ ރައްކަލަކަށްޓަކާ ޕޮލިސް ކުދިން އެކަންތައް ކޮށްދޭތީ އެކުދިންނަށް ވާނެ ރަމީޒްބޭމެން ޝުކުރު އަދާކުރަން. ލައްބަ. ދޯ ކީކޭ ބުނާނީ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޖަޒާކައްލާހު ޚައިރާ ތި ކޮށްދޭ މަސައްކަތަށް. ދޯ ވަރަށް ބުރަކޮށް ބައެއް ކުދިން މަގުމަތީގަ ތިބޭނެ، ރޯދަ ވިއްލާ ގަޑި ޖެހިއިރު ވެސް އެކުދިން ތިބެން ޖެހިދާނެ. މަނިކާ ވަރަށް ނުރައްކާތެރި ވަގުތުގަ ހަމަ ތިބެން ޖެހިދާނެ. އެކަމަކު އެކުދިން އެތިބެނީ، ހުރިހާ ކުދިން ވެސް އެތިބެނީ ހުރިހާ ކުދިންގެ ރައްކަލަކަށްޓަކާ، ހުރިހާ ކުދިންނަށް ޚިދުމަތް ކޮށްދޭން ވެގެން ދޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ހަމަ މަގުމަތިން ދަނިކޮށް ވެސް ޕޮލިސް ކުއްޖެއް ފެނިއްޖާ ޖެހޭ ސަލާން ކޮށްލަން. އެކުދިންނަށް މިހެން ގޮވާލަން ހައި ޖަހާލަން، އެކުދިން ވަރަށް ރަނގަޅުވާނެ އެގޮތަށް. އިނގޭ؟ ލައްބަ. އެހެން މަސައްކަތް ހަވާލުކުރަން ރަމީޒްބޭ ވަކިވެދާނެ މިވަގުތަށް. އިނގޭ؟ ލައްބަ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އަދި ރަމީޒުބެގެ ޕްރޮގްރާމް މިހާރު މިއޮތީ ނިންމާލާ ހިސާބަށް އައިސް ހަމަގައިމުވެސް ދެން ރަމީޒުބެ އެހެންނުވެ އެހެން ކުއްޖަކާ ގުޅާލެވިދާނެ. އެހެންވީމަ ނިންމާލުމުގެ ގޮތުން ރަމީޒުބެ ކުޑަކުޑަކޮށް އަނެއްކާވެސް މި ކުޑަކޮށް މުރާޖާ ކޮށްލާނަން ވާހަކަތައް. އެންމެ ފުރަތަމަ ވާހަކައެއް ގޮތުގަ ރަމީޒުބެ ހަނދާން ކޮށްދޭނެ ތިޔަ ހުރިހާ ކުދިންނަށް ވެސް މި ޤުރުއާން ކޮންމެވެސް މިންވަރެއް ކޮންމެ ދުވަހަކުވެސް ކޮންމެވެސް މިންވަރެއް ކިޔާލާށޭ. އެއްދުވަހު މާ ބައިވަރު ކިޔަން ނަހަދާށޭ، މަދުން ކިޔަން ނަހަދާށޭ، ކުޑަކުޑަ މިންވަރެއް އެ ކުއްޖަކަށް އުނދަގޫ ނުވާ، ނުދަގޫ ނުވެ ގިނައިން ކިޔޭ މިންވަރަކަށް، ކޮންމެ ދުވަހަކު ކިޔޭ މިންވަރަކަށް ތި ކުދިން ކިޔަވާލާނެ. އޭރުން ވަރަށް ރަނގަޅުވާނެ. ރަމީޒުބެ ހީވަނީ އަދި ކުއްޖަކަށް ގުޅާލެވިދާނެ ކަހަލަ ގޮތަކަށް އެބަ އުޅޭހެން ހީވަނީ. އެހެންމަ ކުއްޖަކަށް ގުޅާލެވޭތޯ މަސައްކަތް ކޮށްލާނަން. އޭގަ ކުރީގަ ރަމީޒުބެ އަދިކަސް ހަނދާން ކޮށްދޭނަން ހަމަ ޤުރުއާންގެ ވާހަކަ. މި މައްސަރަކީ ތިޔަ ހުރިހާ ކުދިންނަށް ރަމީޒުބެމެން ހުރިހާ ކުދިންނަށް ވަރަށް މުހިއްމު ފޮތެއް ބާވާލެއްވި މައްސަރެއް. އެ ފޮތަކީ ކީރިތި ޤުރުއާން. ކީރިތި ޤުރުއާންގަ ރަމީޒުބެމެން ހުރިހާ ކުދިންނަށް އުޅެންވާ ގޮތް އޮންނާނެ. ރަމީޒުބެމެން ހުރިހާ ކުދިންނަށް އެއީ ޝިފާއެއް ކަމުގަ ވާނެ. އަދި ރަމީޒުބެމެން ގިޔާމަތް ދުވަހުން ރަމީޒުބެމެންނަށް ޝަފާޢަތްތެރިވާ ޝާފިޔާއެއްކަން އެކަން ވާނެ. އެހެންމަ ހުރިހާ ކުދިންނަށް ވަރަށް މުހިއްމު ފޮތެއްގެ ގޮތުގަ މި ކީރިތި ޤުރުއާން މި ވަނީ. އެހެންމަ ހުރިހާ ކުދިންނަށް ވަރަށް ބޮޑަށް ރަމީޒުބެ އިލްތިމާސް ކުރަން އަދި ނަސޭހަތްތެރިވަން ކޮންމެވެސް ގޮތަކުން ޤުރުއާނާ ގާތް ގުޅުމެއް ބާއްވަން. އެކި ކުދިންނަށް ގުޅުން ބޭއްވޭނީ އެކި މިންވަރަށް. ބައެއް ކުދިން ވަރަށް ބޮޑަށް ގުޅުން ބޭއްވިދާނެ، އަނެއްބައި ކުދިން ވަރަށް ކުޑަކޮށް ބޭއްވިދާނެ، އަނެއްބައި ކުދިން މެދު މިންވަރަކަށް ބޭއްވިދާނެ. އެކަމަކު އެއްވެސް ކުއްޖަކީ ޤުރުއާނާ ގުޅުމެއް ނެތް ކުއްޖަކަށް ވެގެން ނުވާނެ. އެ ނަސޭހަތުން ރަމީޒުބެ މިއަދުގެ ޕްރޮގްރާމް މިހާ ހިސާބުން ކުއްޖަކާ ގުޅޭތޯ މަސައްކަތް ކޮށްލާނަން. މިހާރު ގަޑި މިވަނީ 5 ގަޑި ބައި ވެފަ ހަމަގައިމުވެސް. އެހެންވީމަ ދެން ރަމީޒުބެ ހީވަނީ ހަމަ ޔަގީނުންވެސް އެންމެ ކުއްޖެއް އެހެން ނެގޭނީ. އެހެންމަ އެ ކުއްޖަކާ ނުނެގިއްޖިޔާމު ނުވަތަ ފޯން ނުނެގައިފިޔާމު ރަމީޒުބެ މިހާ ހިސާބުން ޕްރޮގްރާމް ނިންމާލާނީ. ރަމީޒުބެ ދެންމެގަ މައުލޫމާތު އަނެއްކާ ލިބިއްޖެ އެއްކަލަ ކަހަލަ ވާހަކައެއް. އެއީ ކުއްޖަކު ފޯނު ނުނަގައިގެން މި އުޅެނީ. މިހާރު ފޯނު ރިންގުވަނީ، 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 ދިރާގުންނަށް ކަމެއް ނޭނގެ، އޫރިދޫން ކަމެއް ނޭނގެ، ކޮންމެސް ތާކުން އަދިވެސް އެބަ އެ ކުއްޖާ ފޯނު ނަގައިގެން. އެ ކުދިންނަށް އެ ފޯނު ނެގީމަ ރަމީޒުބެމެންނަށް ގިނަ ކުދިންނަށް ގުޅާލެވޭނެ. މާދަމަޔަކީ ރަމީޒުބެމެންގެ މި ޕްރޮގްރާމް އޮންނަ މި ހަފްތާގެ އެންމެ ފަހު ދުވަސް. އުއްމީދު މިކުރަނީ ތިޔާގެ ތެރެއިން ކޮންމެވެސް ކުއްޖަކު ޕްރޮގްރާމުގެ މިގޮތަށް ރަމީޒުބެ ކައިރިއަށް އައިސް ކޮންމެވެސް ކަހަލަ ހަދިޔާ ތިޔަ ކުދިންނަށް ދޭނެ ކަމަށް. އަދި އެ އަންނަ ކޮންމެސް ކުއްޖަކަށް، ކޮންމެ ކުއްޖަކަށް ވެސް ރަމީޒުބެމެން އޮބައި ވަރަށް އުފާވެރި ޚަބަރެއް ނުވަތަ އުފާވެރި ކަމެއް މިތަނުގަ ސަޕްރައިޒެއް ގޮތަށް. އެ ނޭނގެ ރަމީޒުބެ ވެސް އެ ކޯއްޗެއް ކަމެއް އަދި. އެހެން އެ ވާހަކަ ނުބުނަން ވެގެން މިއުޅެނީ އިނގޭ. އެހެންވީމަ މާދަމާގެ ޕްރޮގްރާމަށް އައުމަށް ބޭނުންވާ ކުދިން ވެސް މެސެޖް ކޮށްލާނީ 7924881 ނަންބަރު ފޯނަށް ދެންމެގަ ކޮންމެސް ކުއްޖަކު ހަނދާންކޮށްދިން ގޮތުން. ދެން މި އަދި ހަމަ މި ވާހަކަ އެކީގަ ހަމަ ހަނދާންކޮށްދޭން އޮބައި ވާހަކައެއް، މި ޕްރޮގްރާމްގަ ބައިވެރިވާ މިއޮތީ 10 އަހަރުން ދަށުގެ ހުރިހާ ކުދިން. 10 އަހަރުން ދަށުގެ ކޮންމެ ކުއްޖަކަށް ވެސް ހަމަ މި ޕްރޮގްރާމްގަ ބައިވެރިވެވިދާނެ. ރަމީޒުބެ ހީވަނީ ކުއްޖަކާ ގުޅިފަހެން ހުރީ. އައްސަލާމު ޢަލައިކުމް. އަދި ނުގުޅޭކަތަ؟ އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ކޮބާ ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ ރަމީޒުބެ؟ މިއަދުގެ އެންމެ ފަހު ބައިވެރިޔާ. ނާޔާ. ލާރާ. ނާޔާ. ނާޔާ. ނާޔާ ކިހާ ހިސާބަކުން މިހިރީ ގުޅިފަ؟ ނާޔާ. ނާޔާ، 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 ނާޔާ. ބާ ހިތާދޫ. ކީކޭ؟ ބާ ހިތާދޫ. ބާ ހިތާދޫ. ބާ އަތޮޅަކީ ވަރަށް ރީތި ރަށްތަކެއް އޮންނަ ރަށެކޭ އިނގޭތަ؟ އަތޮޅެކޭ. ހިތާދޫއަކީ އަދި ވަރަށް ބާ ހިތާދޫ. ކީކޭ؟ ބާ ހިތާދޫ. ބާ އަތޮޅުގެ ވާހަކައެއް މި ދައްކަނީ. ބާ ހިތާދޫއަކީ އަދި ވަރަށް ރީތި ރަށެކޭ. ބާ ހިތާދޫގަ އުޅޭ ކުދިންނަކީ އަދި މާ ރަނގަޅު ކުދިންތަކެކޭ. މާޝާ ﷲ. ކިޔާދީބަލަ ކުޑަ ކުޑަކޮށް ބާ ހިތާދޫގެ ކޮންމެވެސް ވާހަކައެއް. މިސާލަކަށް، ވަރަށް ރީތި ބީޗެއް އޮންނާނެ، ބޮޑު ދަނޑެއް އޮންނާނެ، ކުޅޭ ތަންކޮޅެއް އޮންނާނެ، އެކަހަލަ ކޮންމެސް ވާހަކައެއް ކިޔާދީބަ. އިނގޭތަ؟ ބާ ހިތާދޫގަ އޮވޭތަ މި ބީޗު؟ ނާޔާ؟ ނާޔާ އަޑު ކެނޑިފަތަ ހުރީ؟ އަޑު އިވިއްޖެ. ނާޔާ؟ ރަމީޒްބެ ބުނީ ތިރަށުގަ އޮވޭތަ ބީޗު؟ މޫދު ވަރަށް ރީތިތަ؟ އެއްބައިފަހަރަށް ހަޑިވޭ. އެ ކީއްވެގެން ހަޑިވަނީ؟ ކޮން މޫސުމަކަށްތަ ހަޑިވަނީ؟ ނޫނީ ރީތިވަނީ؟ ވަކި މޫސުމަކަށްތަ؟ ވަކި ދުވަސްކޮޅަކަށް؟ ކުނިއަޅާތީ. އާހާ، ވަރަށް ދެރަކޮށް ތިކަންތައް ތިވަނީ. އިނގޭ؟ އެހެންވީމަ ނާޔާ ހަދަންވީ ގޮތަކީ މިހާރު ހަމަ މި ޕްރޮގްރާމްގަ މެދުވެރިކޮށް ބާ ހިތާދޫގެ ހުރިހާ ކުދިން ކައިރި ބުނަންވީ ނާޔާމެން ބޮޑުވެގެން ރަށް ބަލާލާއިރުގަ ރަށް މުޅިން ހަޑިވެދާނެޔޭ، މިހާރުވެސް ވަރަށް އެބަ ހަޑިވޭ. އެހެންމަ ހުރިހާ ކުދިން ވެސް ކުނި އަޅަންވާނީ ކުނި އަޅަން ޚާއްޞަ ކޮށްފަ އޮތް ތަނަށޭ. އޮބެއްތަ އެކަހަލަ ތަނެއް؟ ކުނި އަޅަނީ ކޮންތާކަށް؟ ނާޔާ؟ ކޮންތާކަށް ކުނި އަޅަނީ؟ ކުނި ގެންގޮސް ލަނީ ކޮންތާކަށް އަޅަނީ؟ މޫދަށް. މޫދަށް އަޅަނީ. އެހެންވީމަ ވަރަށް ހަޑިވާނެނު މޫދު. ކުނި އަޅަން ވަކި ތަނެއް ނޯވޭތަ؟ އަދި ހަދާނެ ކަންނޭނގެ ދޯ. އެހެންމަ މޫދަށް ކުނި އެޅީމަ ވަރަށް ހަޑިވާނެ. މޫދު އޭރު މޫދަށް މި އަޑިއަށް ގޮއްސަ މައްޗަށް އަރާނެ ކޮތަޅު މިހެން އެޅިފަ ދޯ. ޓާޓަލް އެއްޗިތައް ހަލާކުވާނެ، ފަރުތައް ހަލާކުވާނެ. އެކަހަލަ އެއްޗެއް އެޅީމަ ދޯ. އެހެންމަ ނާޔާމެން ބޮޑުވެގެން އެކަހަލަ ކަމެއް ނުކުރައްޗޭ އިނގޭ. ހިނގާ ނާޔާގެ ބުރު ބަލާލަން ދޯ. އޯކޭ. ނާޔާގެ ބުރު. ނާޔާ ބުނަންވާނެ ހުއްޓޭށޭ އިނގޭ. ނުފެނޭ ބުރެއް. ނުފެނޭ؟ ގަބުރު، ކޯއްޗެއްތަ ބުރު؟ މިހާރުވެސް ނުފެނޭ؟ އެހެންތަ؟ ތީ މާ ދުރަށް ކަންނޭނގެ އަނެއްކާ މި ދެވެނީ ބުރު. ޓީވީ ފެނޭތަ؟ އެކަމު ޓީވީން ބުރެއް ނުފެނޭ އަދި. ސްލޯ. ކީކޭ؟ ޓީވީ ސްލޯ ވަނީ. ޓީވީ ސްލޯ ވަނީ ދޯ؟ ޓީވީގެ އިންޖީނެއް އަޅުވަން ތި ޖެހުނީ އެހެންވީމަ. އޭރުން ތަންކޮޅެއް ބާރަށް ޓީވީ ދުވާނެނު ދޯ؟ ފެނޭތަ މިހާރު؟ ނުފެނޭ. އިންޓަނެޓުންތަ ތި ބަލަނީ، ޓީވީންތަ ތި ބަލަނީ، ލޮލުންތަ ތި ބަލަނީ؟ ނެޓުންތަ ޓީވީ؟ ފެނޭ، ފެނޭ، ފެނޭ. ފެނޭ، ފެނޭ. ދެން ބުނޭ ހުއްޓޭ ރޭ އަވަހަށް. ހުއްޓޭ. ހުއްޓި. މިފަހަރު އޮތީ ހުއްޓިފަ. ކިރިޔާނު މި މާ ބާތޮޅު ހިތާދޫ މާ ދުރުވީމަ ކަންނޭނގެ މިހާ ލަހުން މި ދިޔައީ ދޯ؟ ދެން ހިނގާބަލަ ނަންބަރެއް ނަގަމާ ދޯ؟ ކީކޭ؟ ހުއްޓޭ. ހުއްޓިފަ އޮތީ، ހުއްޓުނީ މަދަހަޔަށް. އެހެންވީމާ މިއޮތީ މަދަހައެއް ކިޔަން ޖެހިފަ. މަދަހައެއް ކިޔަން އިނގޭނެތަ؟ ކޮންމެސް މަދަހައިގެ ކުޑަކުޑަ ތަންކޮޅެއް ނަމަވެސް އިނގޭނެތަ ކިޔާލަން؟ އަޅެ ކިޔާލަން ހިނގާބަލަ. ފައްޓަވާ. އޭރު މިއަދުގެ ޕްރޮގްރާމް ނިންމާލެވޭނީ ރީތި މަދަހައަކުން. އަވަހަށް ކިޔާލަ. ކިޔަންވީ ދޯ؟ އާ، ހަމަ ކިޔަންވީ. އިތުރު ރަސޫލާ ފާޅުވި ޠާހާ އެންމެ ވިދާލި ނޫރުމޭ. ފެންނަނީ އަލިވި ޒަމާނޭ. ދުނިޔެއިން ސާފު ނިޝާން. އިތުރު ރަސޫލާ ފާޅުވި ޠާހާ އެންމެ ވިދާލި ނޫރުމޭ. ދެން އިންނަނީ ކީކޭ؟ އެތަންކޮޅު އޯކޭ. ދެން އިންނަނީ ކީކޭ؟ ދެނެއް ނޭނގެ. ދެން މާޝާﷲ، ހަމަ ވަރަށް ރީތި ތި ކިޔާލީ އިނގޭ. އެހެންވެ ރަމީޒްބެ ހަނދާން ނެތުނީހެން ހީވީމޭ މި ތަންކޮޅެއް ކުޑަކޮށް މި ކިޔާލެވުނީ. އެހެންވެ ބަރާބަރަށް ތި ކިޔާލީ. މިއަދުގެ ޕްރޮގްރާމް މި ނިންމާލީ ވަރަށް ރީތި މަދަހައަކުން. އެހެންވީމާ ތިޔަ ހުރިހާ ކުދިންނަށް، ބާތޮޅުގެ ހިތާދޫގެ ހުރިހާ ކުދިންނަށް ރަމީޒްބެގެ މި ޓީމްގެ ފަރާތުން ރަމަޟާން ކަރީމް. އިނގޭ؟ ކީކޭ ބުނާނީ؟ ރަމަޟާން ކަރީމް. އިނގޭ؟ ރަމީޒްބެ ވަކިވެލާނީ މިގޮތަށް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އެހެންމަ ރަމީޒްބެގެ ޕްރޮގްރާމް މިހާރު މިއޮތީ ނިންމާލާ ހިސާބަށް އާދެވިފަ. އެހެންމަ ނިންމާލުމުގެ ކުރީގަ ރަމީޒްބެ އަދި ހިތަށް އަރާ ތިކުދިންނަށް ވަރަށް ރީތި މަދަހައެއް އަޑު އިއްވާލާނަމޭ. ދެންމެ ނިންމާލުމަށް މާ ރީތި މަދަހައެއް ރަމީޒްބެ ކުއްޖަކު ހުށަހަޅާދިނީމަ ހަމަ ކުޑަކޮށް މަދަހަ މަތިން ކުޑަކޮށް ދަހިވެގެން މިއުޅެނީ. އެހެންވީމަ ނިންމާލާނީ މާދަމާގެ ޕްރޮގްރާމް ތިޔަ ހުރިހާ ކުދިންނަށް 4 ގަޑި ބަޔަށް ދައުވަތު އަރުވަމުން. އަދި އުއްމީދު މި ކުރަނީ މި ތަނުގަ ކޮންމެވެސް ވަގުތެއްގަ 4 ގަޑި ބަޔަށް ފެށިގެން ޕްރޮގްރާމް ނިމުމާ ދޭތެރޭގަ ކޮންމެސް ކުޑަކުޑަ ވަގުތުކޮޅެއްގަ ނަމަވެސް ކޮންމެސް ކުއްޖަކު މީގަ ބައިވެރިވާނެ ކަމަށް. ހުރިހާ ކުދިންނަށް ދައުވަތު އަރުވަން ރަމީޒްބެ ނިންމާލާނަން މަދަހަޔަކާ އެކީގަ. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. السلام عليكم ورحمة الله وبركاته. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ ނަމަކީ އައިޝަތު ސާރާ ބިންތު އަރީޝް ސައީދު. އަޅުގަނޑުގެ ވާހަކައިގެ ނަމަކީ ބުއްދިވެރި ތިން ބަކަރި. އެއް ސަހަރެއްގަ އުޅުނު ތިން ބަކަރި. އެ ތިން ބަކަރި ވަރަށް ވިނަ ކާ ހިތްވި. އެކަމް އެ ހިސާބުގަ އެހާ ވިނައެއް ނެތް. އެއްދުވަހަކު ކޯރުގެ އަނެއް ފަރާތުގަ ވަރަށް ބައިވަރު ވިނަ ފެނުނު. އެކަމް ފަހަރަކު ބަކަރިއެއް ފާލަމުން އަނެއް ފަރާތަށް ދެވެނީ. އެ ތިން ބަކަރި ވިސްނާލާފަ ބުނެލި. ކުޑަ ބަކަރި ބުނެލި. އަހަރެން ދާނީ އެންމެ ފުރަތަމަ. ކުޑަ ބަކަރި ފާލަމަށް އެރިތަނުން. ކާކުތަ އަހަރެންގެ ފާލަމަށް އެރީ؟ އަހަރެން އަދި ވަރަށް ބަނޑުހައިވެފަ. ހަމަ ކާލާނަން. ސަލްދޮޅު ރުޅިވެރި އަޑަކުން ބުނެލި. ކުޑަބަކަރި ވިސްނާލާފަ. އަހަރެން ނުކާނާތި، އަހަރެން ބޭބެ މާ ބޮޑުވާނެ. ސަލްދޮޅު ހިތަށް އެރި. އާ، އަހަރެން ކާލާނީ އެންމެ ބޮޑު ބަކަރި. މި ކުޑަ ކުޑަ ބަކަރި ދޫކޮށްލާނީ. ކުޑަ ބަކަރި ދޫކޮށްލީ. ބޮޑު ބަކަރި ފާލަމަށް އެރިތަނުން އެއްކަލަ ސަލްދޮޅު ގޮވާލައިފި. ކާކުތޯ އަހަރެންގެ ފާލަމަށް އެރީ؟ އަހަރެން މިއޮތީ ވަރަށް ބަނޑުހައިވެފަ. ހަމަ ކާލާނަން. ބޭބެ ބަކަރި ބުނި. އަހަރެން ބޭބެ މާ ބޮޑުވާނެ. ކާލީމަ އެއްފަހަރާ ބަނޑު ފުރޭނެ. ސަލްދޮޅު ހިތަށް އެރި. އާ، އަހަރެން ކާލާނީ އެންމެ ބޮޑު ބަކަރި. މި ބަކަރި ދޫކޮށްލާނީ. ބޭބެ ބަކަރި ދޫކޮށްލީ. އެންމެ ބޮޑު ބަކަރި ފާލަމަށް އެރިތަނުން އެއްކަލަ ސަލްދޮޅު ގޮވާލައިފި. ކާކުތޯ އަހަރެންގެ ފާލަމަށް އެރީ؟ އަހަރެން މިއޮތީ ވަރަށް ބަނޑުހައިވެފަ. ހަމަ ކާލާނަން. ސަލްދޮޅު ފާލަމަށް އެރިތަނުން އެ ބޮޑު ބަކަރީގެ ދެފައިން ޖަހާ ސަލްދޮޅު ކޯރު ތެރެއަށް ވައްޓާލި. ބަކަރި ދުވެލާފަ އަނެއް ފަރާތަށް ގޮސް އެ ދެ ބަކަރި އެއްކޮށް ވިނަ ކާން ފެއްޓި. އެ ތިން ބަކަރި ހިތަށް އެރި މީ އެކުވެރިކަމާ ވިސްނުންތެރިކަމާ އެކީ ކަންތައް ކުރުމުގެ ނަތީޖާ. މިހާ ހިސާބުން ވާހަކަ ނިމުނީ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.